ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. ޝަރާބޭ ކަރުގަނޑުން ތިޔަނާ. ޝުކީ އެދިގެންނޭ އާދެވުނީ. އޭ މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އޭ އުތުރި ތިޔަ ކަރުގަނޑުން ފޮނުވާ ބީރުންނޭ ބަލާލެވުނީ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. އޭ މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. ޝަރާބޭ ކަރުގަނޑުން ތިޔަނާ. ޝުކީ އެދިގެންނޭ އާދެވުނީ. ގަހެއް ލަތީފު އޮފިކޮޅަކުން އުފެދިފާ ރީތި ދަނޑިއެއްގަ. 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 އޭ ފަހެއް ދުވަހަކު ހިތުން ނުފިލާނެ ފަދަ ފޮރުވައިގެންނޭ ތީނީ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. އޭ ޝަރާބޭ ކަރުގަނޑުން ތިޔަނާ. ޝުކީ އެދިގެންނޭ އާދެވުނީ. އޭ މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. އޭ ޝަރާބޭ ކަރުގަނޑުން ތިޔަނާ. ޝުކީ އެދިގެންނޭ އާދެވުނީ. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުދުހިފާ މާ ދުރުން އަދި މާ މަތީ ޖައްވުގެ ތެރޭ ދަނިކޮށް. އުތުރި ތިޔަ ކަރުގަނޑުން ފޮނުވާ ބީރުންނޭ ބަލާލެވުނީ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. އޭ ޝަރާބޭ ކަރުގަނޑުން ތިޔަނާ. ޝުކީ އެދިގެންނޭ އާދެވުނީ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ. ހިތާ ހަށިގަނޑު ވެދުން ކުރަނީ. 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 Thank you. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމްޟާން މަސް 1447، އެހެންނޫންތޯ؟ ރަމްޟާން މަސް 1447 ވަނަ އަހަރުގެ އިނާމް ދިނުމުގެ ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބެލުންތެރިންނަށާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަހަރުގެ ރަމްޟާން މަހު ވެސް ޕީއެސްއެމްގެ ޗެނަލްތަކާއެކު ހޭދަކުރެއްވި އަޅުގަނޑުމެންގެ ބެލުންތެރިން، އެހުންތެރިން، އަދި އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކަށް އެކި ގޮތްގޮތުން އެހީތެރިވެ ދެއްވި ހުރިހާ ފަރާތްތަކަށް ވެސް މި ފުރުސަތުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މި ހަފްލާއަކީ ވަރަށް ޚާއްޞަ ހަފްލާއެއް. ޚާއްޞަވާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އަޅުގަނޑުމެންގެ މި ހަފްލާ ޚާއްޞަވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ކުރިންވެސް މި ފާހަގަކޮށްލިހެން މިރެއަކީ އަޅުގަނޑުމެން ހަމަ ރާސް ރާސްލާފަ އިނާމްތައް ދޫކޮށްލާނެ ރެޔަށް ވާނެ. އެހެންނު އަޅުގަނޑުމެންގެ އެ އިނާމްތަކުގެ ހައްގުވެރިންނަށް އެ އިނާމްތައް ދޫކޮށްލާ ރެޔަށް ވާނެ. އަދި ހަމަ އެއާއެކީގަ މި ހަފްލާ އިތުރަށް ފުރިހަމަވެގެންދާ އަނެއް ކަމަކީ އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން އެހީތެރިވެ ދެއްވި އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން މި ހަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާކަން. އާދެ، ވަރަށް ފޯރިގަދަކޮށް މި ހަފްލާ ފެށިގެން މިދިޔައީ ވަރަށް ޒުވާން ބޮޑުބެރު ގްރޫޕެއް، މަންނަ ބޮޑުބެރު ގްރޫޕްގެ ފައިހަމަކުރުންތަކާ އެކުގަ. އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު އަތްތިލަބަޑި އެނގޭތޯ މަންނަ ބޮޑުބެރު ގްރޫޕަށް. އާދެ، ދެންމެ ހަމަ މިޒްވެސް ފާހަގަކޮށްލިހެން ވަރަށް ހާއްސަ ހަފްލާއެއް މިރޭގެ ހަފްލާއަކީ. އަޅުމެން ޓީވީއެމް އަދި އަޑު އެހެންތޯ މި ދެ ޗެނަލުން ވެސް އަޅުމެން ގެނެސްދިން ވަރަށް ގިނަ ޕްރޮގްރާމްތަކަކީ ވަރަށް ގިނަ ހަދިޔާތަކާއެކީގަ އަޅުމެން ފެށިގެން އައި ޕްރޮގްރާމްތަކެއް. އެހެންވެސް ޕްރޮގްރާމްތަކުގަ އަޅުމެން ދޫކޮށްލި ހަދިޔާތަކުގެ އިތުރަށް ވަރަށް ހާއްސަ ހަދިޔާތަކެއް މީގެ ތެރޭގަ އެބަހުރި އަޅުމެން ކޮންމެ ޕްރޮގްރާމަކަށް ހާއްސަކޮށް ގެނެސްދިން. އެހެން. އަދި އަޅުގަނޑުމެން ރަމްޟާން މަހަށް ޚާއްޞަކޮށް ޕީއެސްއެމްގެ ޗެނަލްތަކުން ބޮޑެތި ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންގެ އެހުންތެރިން، ބެލުންތެރިން އޭގަ ޝާމިލް ވާގޮތަށް ގެނެސްދޭ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ގެނެސްދެމުން މި އަންނަނީ. އެހެންވެ، މިއަހަރަކީ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ބެލުންތެރިން، އެހުންތެރިންނަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ދިވެހިރާއްޖޭގެ އަޑުން ޓެލެވިޒަން މޯލްޑިވްސުން ގެނެސްދިން އަހަރަކަށް ވެގެންދިޔައީ. ޝާޑުވެސް އެ ފާހަގަކޮށްލި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ތެރެއިން ހަފްތާއިން ހަފްތާއިން ދުވަހުން ދުވަހުން އިނާމްތައް ދޫކޮށްލާފާނެ. އޭގެ އިތުރުން ވެސް އަދި ހަމަ ބޮޑެތި އިނާމްތަކުގެ ގޮތުގަ މުބާރާތްތަކާ އެކި އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންގެ ބެލުންތެރިން، އެހުންތެރިން ބައިވެރިކޮށްގެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންގޮއްސަވާނެ. އެހެންވީމަ، މި ހަފްލާގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ބޮޑެތި އިނާމްތައް އޭގެ ހައްގުވެރިންނަށް ދޫކޮށްލާނެ. އޭގެން ބައެއް އިނާމްތައް އަޅުމެން ނުދޭން ވެސް އުޅުނީ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމްތަކުގެ ތެރެއިން. ހައްތާވެސް އެ ޕްރޮގްރާމްތަކުގަ އަޅުމެން ގެނެސްދިން މި އިނާމްތައް ބޮޑުކަމުން ގޮސް. އެކަމު ބައެއް ޕްރޮގްރާމްތަކުގަ އަޅުމެން ގެނެސްދިން ހަދިޔާތައް ފެނިފަ ބައެއް ކުދިން ތުރުތުރު ވެސް އެޅި އިނގޭތޯ. އެހެންވީމަ، އެހެންނަމަވެސް މިހާރު މިއޮތީ އަޅުމެން އެ ހުރިހާ ހަދިޔާތަކެއް ދޭ ވަގުތު އައިސް ޖެހިފަ. ދެން އަޅުމެން މާ ގިނައިރުތަކެއް ނުކޮށް އަޅުމެން ހަމަ ކޮންމެ ޕްރޮގްރާމެއްގެ ވަކިވަކިން ވަނަތަކަށް ދިޔަ ފަރާތްތަކާ އެ ފަރާތްތަކަށް ލިބޭ ހަދިޔާތަކާ އެކީގަ އަޅުމެން އިއުލާން ކޮށްލާނަން. އެހެން ނޫން މިޒު؟ އާދެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ ހަމަ ވަރަށް ގިނަ ގޮތްގޮތުން ބައިވެރިވެވަޑައިގަންނަވައިފި ވަރަށް ގިނަ ބޭފުޅުން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަކީ ހަމައެކަނި ދެން ބެލުންތެރިންނަށް ދޫކޮށްލަން، ބަލާލަން ދޫކޮށްލާ އެއްޗެއް ނޫން، ނުވަތަ އަޑުއަހާލަން ދޫކޮށްލާ ޕްރޮގްރާމްތަކެއްގެ އިތުރުން، އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ބެލުންތެރިން ވަރަށް ގާތުން ޝާމިލް ވެވޭ ކަހަލަ ގޮތަކަށް ގެނެސްދޭ ޕްރޮގްރާމްތަކަކަށް ހެދޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަނީ. އެހެންވީމަ، މީގެ ތެރޭގަ ތިބޭފުޅުންގެ މައުލޫމާތުގެ ޚަޒާނާ މި މުއްސަނދި ކޮށްލުމާ، މައުލޫމާތުގެ ޚަޒާނާ މުއްސަނދި މިންވަރު ބަލާލުމާ، އަދި ހަމަ އެއާއެކީގަ ތިބޭފުޅުންގެ ހުނަރުތަކާ އެކި ކަންކަން ދައްކާލުމަށް ލިބޭ ފުރުސަތަކަށް އެބަވެގެންދޭ މި ގެނެސްދޭ މުބާރާތްތަކުގެ އެހީގަ. އަދި ވަރަށް ހާއްސަ ކަމެއް ދިޔައީ މި ރަމްޟާން މަސް ތެރޭގަ. އަޅުމެންނަށް މީގެ ކުރިން ވަރަށް ކުރީގެ ބައެއް ޝޯތައް އަނބުރާ އެހެންތޯ ޓީވީ ސްކްރީނަށް ފެނިގެން ދިޔަ ރަމްޟާނަކަށް ވެގެން ދިޔަ އިނގޭތޯ މި އަހަރުގެ ޝޯތަކުގެ ތެރޭގަ. އޭގެ ތެރެއިން ހާރުދަން ފާހަގަ ކޮށްލެވޭ. މިކަހަލަ ތަފާތު ބައެއް ޝޯތަކަކީ މީގެ ކުރިން އަޅުމެން ވަރަށް ފޯރީގަ އަޅުމެންގެ ބެލުންތެރިންނާ ވަރަށް ގުޅިގެން ވަރަށް ކައިރީގަ އަޅުމެން ގެނެސްދެމުން ދިޔަ ޝޯތައް. އެހެންކަމުން މީ އަޅުމެން ވަރަށް އުފާ ކުރާ ކަމެއް އަނެއްކާވެސް ޓީވީ ސްކްރީނަށް މި ޝޯތައް އަނބުރާ އައުން ވެގެން ދިޔަ ކަމަށް. އެހެންތޯ؟ އެހެންވީމަ ވަރަށް ޚާއްޞަ ވާނެ ޝާޑު އިނގޭ. ހަމަ ވަރަށް ބައިވަރު އިނާމްތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އޭގެ ހައްގުވެރިންނަށް ދޫކޮށްލާނަން. އަޅުގަނޑުމެންނަށް އެ މޫނުތައް ބަލާލަން ލިބޭ ފުރުސަތަކަށް ވާނެ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ކޮންމެ ފަހަރަކުވެސް ގުރުއަތުން ނަންބަރެއް ނެގޭއިރަށް މީ ހާދަ ނަސީބު ރަނގަޅު މީހެކޭ. ދުވަހަކުވެސް އަޅުގަނޑަކަށް އަދި ލައްވައެއް ނުލާ މިކަހަލަ ބޮޑު ގުރުއަތެއް. އަޅުމެން ގުރުއަތުގަ ބައިވެރިވިންތޯ؟ ދެން ބައެއްފަހަރު ޕީއެސްއެމްގެ ނޫނަސް އެހެން ގުރުއަތުގަވެސް ބައިވެރިވެފަތާ ހުންނާނީ. އަދި މި ވީހާ ތާކަށް ނެތް ނަންބަރު ނެގިފަ. އެހެންވީމަ ކޮންމެ ނަންބަރެއް ނެގިޔަސް އަޅުގަނޑު އަބަދުވެސް ހިތަށް އަރާ މި އެއްޗެއް އެ ހާދަ ނަސީބުވެރި ބޭފުޅުންނޭ މި ބޭފުޅުންނަކީ. ދެން އަޅުމެން މިހާރުވެސް ހަމަ އިނގޭތޯ މަރުހަބާ ދަންނަވަން އިނގޭތޯ ހަމަ މިހާރުވެސް ހަމަ މި ވަނަތަކަށް ދިޔަ ފަރާތްތަކަށް. ދެން އެހެންނަމަވެސް އަޅުމެން މި ވަނަތައް ދޫކޮށްލުމުގެ ކުރިއަށް އަޅުމެންގެ މި ހަފްލާ އިތުރަށް ފުރިހަމަވެގެން ދާނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބް އިސްކޮޅަކުން. އެހެންކަމުން އަޅުމެން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން ބަސްކޮޅެއް ވިދާޅުވުމަށް ދަންނަވަން. އަޙްމަދު ޝަކީބް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ މި ހަފްލާއަކީ ވަރަށް ނުރަސްމީ، އެހެންވެސް ވަރަށް އުފާވެރި ހަފްލާއެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވޭތުވެދިޔަ ރަމަޟާން މަހުގެ އަޅުގަނޑުމެންގެ އެކި އެކި ޕްރޮގްރާމްތައް އަދި ޓީވީއާ ރޭޑިއޯގެ ޗެނަލްތަކުން އަޅުގަނޑުމެން ފޮނުވި ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް، އަޅުގަނޑުގެ ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުންގެ އެހީތެރިކަމާއެކީގަ އަޅުގަނޑުމެން އާއްމުންނަށް، ޕްރޮގްރާމްގެ އަހުލުވެރީންނަށް، ޕްރޮގްރާމްގެ ބައިވެރިންނަށް އަޅުގަނޑުމެން ދޭން ވައުދުވި އިނާމުތަކާ ހަދިޔާތައް، އެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް ކުރިއަށް ދިޔައިރު، ދެންމެ މިތާގަ ޕްރޮގްރާމްގެ ދެ ހުށަހެޅުންތެރިން ޝާހިދު އަދި މިޒްނާސް ވިދާޅުވި ފަދައިން، އެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަވެސް އަޅުގަނޑު މިކަން ކުރިޔަށް ގެންދިޔާމަ އެހެންނަމަވެސް އޭގެ ނިންމުން މިރޭ މި ފާހަގަކުރަނީ. އާދެ، މި ފުރަތަމަ އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ މިރޭގެ މި ޙަފްލާގަ އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ތިބޭފުޅުންނަށާ، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް އުފެއްދުމުގަ ޓީވީ، ރޭޑިއޯ، މި ދެ ވަސީލަތުގެ ހުރިހާ ޗެނަލްތަކުގެ ޕްރޮގްރާމްތައް އުފެއްދުމުގަ ހަރަކާތްތެރިވެވަޑައިގެންނެވި މިހާ ހީވާގި ޕްރޮޑިއުސަރުންނަށާ، ޕީއެސްއެމްގެ އެކްސްކޯ އެޗްއޯޑީގެ މެމްބަރުން، އަޅުގަނޑުމެންގެ ޑީއެމްޑީ، އަދިވެސް އެހެން ތިބި ހުރިހާ ބޭފުޅުންނަށާ، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތު ޓީވީން ބައްލަވާ، އަދި ދިވެހިރާއްޖޭގެ އަޑުގެ ޗެނަލަކުން އަޅުގަނޑުމެންގެ ޗެނަލްތަކުން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށާ އަޅުގަނޑުމެންގެ ހުރިހާ ބައިވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމަޟާން މަހަކީ އެއީ އަބަދުވެސް އަޅުގަނޑުމެން ޓީވީގަ މަސައްކަތް ކުރާ، އަޑުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް އަދި މި ދާއިރާގަ، މީޑިއާގެ ދާއިރާގަ މަސައްކަތް ކުރާ ޕީއެސްއެމްގެ ކުޑާގެ ދަށުގަ އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ބޭނުންކުރާ ޗެނަލްތަކުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް އަބަދުވެސް އަންނަ ވަރަށް ޚާއްޞަ ޢީދެއް އެއީ. މިކަން އަޅުގަނޑު ހިތުން ތިބޭފުޅުންވެސް ގަބޫލުފުޅު ކުރައްވާނެ. އަބަދުވެސް ރަމަޟާން މަހުގެ ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ގޮސް ހަރޯދަޔާ އެއްކޮށް، އަޅުގަނޑުމެން ޢީދުވެސް އޭގެ ހިމެނޭ އެހެން ހަރޯދަޔާ އެއްކޮށް، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކަށް އަންނާނެ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް. ދެން އޭރެއްގަ އެ ދުވަސްވަރެއްގަ ކަންތައް އޮންނަ ގޮތުން އެ ޕްރޮގްރާމްތަކުގެ ބައްޓަމާ އޭގެ ވައްތަރުތަކަށްވެސް ބަދަލު އާދެ. ތީގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް ކުޑަކޮށް މީގެ އަހަރުތަކެއްގެ ފަހަތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ސޮއްސާލާފީވިއްޔާ، އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ޓީވީގެ ޕްރޮގްރާމްތަކަށް ބަލާކަމަށް އަދި ރޭޑިއޯ ޕްރޮގްރާމްތަކަށް ބަލާކަމަށް ބައްލަވާލެއްވި ކަމަށް ވިޔަސް ފާހަގަކޮށްލެވޭ ބައެއް ކަހަލަ ތަފާތު ހުންނާނެ. އެގޮތުން އެ އަންނަ ތަފާތުތަކެއް ހާލަތަށް ރިޢާޔަތްކޮށްފަ، އޭރެއްގެ އެ ދުވަސްވަރެއްގެ ވިސްނުން ހުންނަ ގޮތަކަށް ބަލާފަ އަންނަ ތަފާތުތަކެއް ހުރި ކަމަށް ވިޔަސް، ކޮންމެހެނެއް ވިޔަސް މިދަންނަވާހެން ރަމަޟާން މަސް އެއީ ދެން އަޅުގަނޑުމެންގެ މީޑިއާގެ މަސައްކަތް ކުރާ، އަޅުގަނޑުމެންގެ ދާއިރާގެ މަސައްކަތް ކުރާ ހަމަ ހުރިހާ އެންމެންވެސް އަންނަ ވަރަށް ޚާއްޞަ ސީޒަނެއް. އަޅުގަނޑުމެންގެ ޕީކް ސީޒަން އެއީ. ހަމަ ވަރަށް ފުލްކޮށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މިތާގަ ހިނގާނެ. އެ މަސައްކަތްތައް އެކަމަކު އެގޮތަށް އެ ހިނގަނީ ދެންމެއަކު މިތާގަ އަޅުގަނޑުމެން ޕްރެޒެންޓަރުންވެސް އެ ވިދާޅުވިހެން ހަމަ ތިބޭފުޅުންގެ އެހީތެރިކަމާއެކީ. ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކޮށްދެއްވާ، ޕްރޮގްރާމްތައް މެދުވެރިކޮށް، ޕްރޮގްރާމްގެ ބައިވެރިންނަށް އިނާމުތައް ދެއްވާ، އެކަމުން އެހީތެރިވަޑައިގެން ދެއްވަން ތިބޭފުޅުން އަޅުގަނޑުމެންގެ އަތުގަ ހިފައިގެން ކުރިއަށް ވަޑައިގަންނަވަން ތިއްބަވާތީ އަޅުގަނޑުމެންނަށް އެ ރޫހުގަ އެ ފޯރީގަ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މިރޭ ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ދެންމެ މި ދެންނެވި ޢީދުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ނުވަތަ އަޅުގަނޑުމެންގެ ޕްރޮޑިއުސަރުންނާ މިތާނގެ ޕްރޮގްރާމްތައް އުފައްދާ، ޕްރޮގްރާމްތައް ހުށަހަޅުވާ ބޭފުޅުން އެ ކުރުވާ މަސައްކަތުގެ ހަމަ ވަރަށް ކުރުކުރު، ވަރަށް ކުޑަކުޑަ މައުލޫމާތެއް ތިބޭފުޅުން އަރުވާނެ، ވަރަށް ކުރުކުރު މަންޒަރެއް ތިބޭފުޅުން ފުލް މަންޒަރެއް އަޅުގަނޑަކަށް ދައްކައެއް ނުލެވޭނެ. އެހެންވެސް ކުރުކުރު އެއްޗެއް ދަންނަވާލަން. ވޭތުވެދިޔަ 1447 ވަނަ އަހަރުގެ މި ނިމިގެންދިޔަ ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ޓީވީ މޯލްޑިވްސުން އަލަށް 26 ސިލްސިލާ އަޅުގަނޑުމެން އުފެއްދި. 26 ސިލްސިލާ އަޅުގަނޑުމެން އުފައްދައިގެން މުޅި އެކު 29 ސިލްސިލާ އަޅުގަނޑުމެން ދެއްކީމު މިދިޔަ ރަމަޟާން މަހު. އޭގެ ތެރެއިން ތިން ސިލްސިލާއަކީ ދެން އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވެން ނެތި އަޅުގަނޑުމެން ވަރަށް ޒަމާންތަކެއް ވަންދެން ގެންދާ ބައެއް ޕްރޮގްރާމްތައް ވެސް ހުންނާނެ. މިސާލަކަށް މުޙައްމަދު ރަސޫލުﷲ އަޅުގަނޑުމެން މިހާރުވެސް މުންނާރު ޓީވީން ހަމަ އާއްމުކޮށް ވެސް ދައްކަމުން ދާނެ. އެހެން ނަމަވެސް ރަމަޟާން މަހު އަޅުގަނޑުމެން އެ ސިލްސިލާ ހަމަ ފަށަން ޖެހޭނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެ ނޫނަސް ވެސް ގެނެސްދޭ ބައެއް މިދެންނެވި ކަހަލަ ޕްރޮގްރާމްތައް ހުންނާނެ، ރަޙްމަތުގެ ނަބިއްޔާ ކަހަލަ އެއްޗެއް ހުންނާނެ. އެކަހަލަ ބައެއް ޕްރޮގްރާމްތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން 26 ސިލްސިލާ އަލަށް ގެންދިޔަ. ދިވެހިރާއްޖޭގެ އަޑުން މުޅިއެކު 23 ސިލްސިލާ މިފަހަރުގެ ރަމަޟާން މަހު އަޅުގަނޑުމެން އުފައްދައިގެން ހުށަހެޅީމު. އެއީ އަޅުގަނޑުމެން އެވަރަށް ތަފްސީލުކޮށް ދާކަމުންޏާ 337 އެޕިސޯޑް މުޅިއެކު 212 ގަޑިއިރު އަޅުގަނޑުމެންގެ އާ އުފެއްދުންތަކަށް އަޅުގަނޑުމެން ހޭދަކުރިން ދިވެހިރާއްޖޭގެ އަޑުގަ. ޕީއެސްއެމް ނިއުސް އެއީ އަޅުގަނޑުމެންގެ ޓީވީ، މި ޕީއެސްއެމްގެ ކުޑާގެ ދަށުގަ އަޅުގަނޑުމެން ޚަބަރު މައިގަނޑު ގޮތެއްގަ ޚަބަރާ ދެން ކަރަންޓް އެފެއާޒްގެ ޕްރޮގްރާމްތަކަށް އަޅުގަނޑުމެން ޚާއްޞަކޮށްފަ އޮންނަ ޗެނަލެއް. އެހެންނަމަވެސް ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް މިފަހަރު ފާހަގަކުރެވުނު ޕީއެސްއެމް ނިއުސްގަ ވެސް އެ ދެންމެ މި ދެންނެވި ދާއިރާއަށް ފެތޭ ކަހަލަ އެއާ ގުޅުންހުރި ބައެއް ކަހަލަ ޕްރޮގްރާމްތައް. މިސާލަކަށް ޓީވީ މޯލްޑިވްސްގަ އަޅުގަނޑުމެން ރަހަ ތަފާތު ގެނެސްދިނީމަ ހަމަ އެހެންމެ ޕީއެސްއެމް ނިއުސްގައި ހަމަ އެކަހަލަ ޕްރޮގްރާމް އެކަމަކު މުޅިން ތަފާތު އެހެން ވައްތަރެއްގެ ބޭފުޅުންކޮޅު ހިމަނައިގެން އަޅުގަނޑުމެން ކެއްކުމުގެ މައުލޫމާތުތަކެއް ހިމެނޭ ކަހަލަ ޕްރޮގްރާމްތަކެއް ވެސް ގެނެސްދިން. އެކަހަލަ ބައެއް ޕްރޮގްރާމްތައް ހިމަނައިގެން ޕީއެސްއެމް ނިއުސްގަ ވެސް މިފަހަރު އަޅުގަނޑުމެން ނުވަ ސިލްސިލާގެ 42 އެޕިސޯޑް އަޅުގަނޑުމެން ގެނެސްދިނީ. މުންނާރު ޗެނަލަކީ އަޅުގަނޑުމެންގެ ދީނީ ޕްރޮގްރާމްތަކަށް ޚާއްޞަކޮށްފަ އޮންނަ ޗެނަލެއް. އެ ޗެނަލްގަ ވެސް އަޅުގަނޑުމެން މިފަހަރު ތިން ސިލްސިލާ ގެނެސްދިނީ. ދީނުގެ އަޑު، އެއީ ދިވެހިރާއްޖޭގެ އަޑުގެ ސިލްސިލާ، ދިވެހިރާއްޖޭގެ އަޑުގެ ޗެނަލްތަކުގެ ތެރޭގަ އޮންނަ ޕްރޮގްރާމް ދީނުގެ އަޑު، ދީނުގެ އަޑުން އަޅުގަނޑުމެން މިފަހަރު 181 އެޕިސޯޑް ގެނެސްދިނިން. އެއީ ތަފާތު ހަތް ސިލްސިލާގެ. ދިވެހި އެފްއެމްގަ ވެސް އަޅުގަނޑުމެން މިފަހަރު ހަމަ މިދެންނެވިހެން ވަރަށް ތަފާތު ޕްރޮގްރާމްތަކެއް ތިބޭފުޅުން ވާނެ ގެނެސްދީފަ. އަދި ދެންމެ މިދެންނެވި ހުރިހާ މައުލޫމާތުތަކެއް އެއްކޮށް ބަލާލާ އަޅުގަނޑުމެން ކުޑަކޮށް މިހެން ޖުމުލައެއް ކޮށްލާފަ ބަލާލާ ކަމަށް ވަންޏާ، ޕީއެސްއެމްގެ އެކި އެކި ޗެނަލްތަކުން އާއްމު ޕްރޮގްރާމްތަކުގެ އިތުރުން، ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ގެނެސްދިން ޕްރޮގްރާމްތަކުގެ ތެރޭ މިފަހަރު 71 ސިލްސިލާއަކުން 952 އެޕިސޯޑް އުފައްދާފަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދީފަ ވާނެ. އަދި މި ދަންނަވާލެވުނީ އަޅުގަނޑު ހިތުން ވަރަށް ބުރަ މަސައްކަތްތަކެއްގެ ވާހަކަ. 952 އެޕިސޯޑެއް އަޅުގަނޑު ދަންނަވާލިޔަސް މިއިން ކޮންމެ އެޕިސޯޑަކީ އަޅުގަނޑުމެން ކެމެރާގެ ފުރަގަހުގަ ނުވަތަ މައިކުގެ ފަހަތަށް ޖެހިލާފަ ތިބެގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާ ބަޔަކު އުފެއްދި ކުރި ވަރަށް ބުރަ މަސައްކަތްތަކެއްގެ ނަތީޖާ. ހަމަ އެހެންމެ ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެކީ ކުރިންވެސް ދެންނެވިހެން އަޅުގަނޑު މި ޕްރޮގްރާމްތައް އާއްމުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ފޯރުކޮށްދެނީ. އާދެ، ސުވާލަކީ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ކޮންމެހެން މިހާ ބާރުލާ ކީއްވެ ހެއްޔޭ މިކަން މި ކުރަނީ؟ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން އިތުރު ހިތްވަރެއް ލާން ޖެހެނީ ކީއްވެގެން ހެއްޔޭ؟ އަޅުގަނޑު ހިތުން ދެން މީގެ ޖަވާބު އަޅުގަނޑު ކޮންމެހެން މިތާ ހުރެގެން އަރުވާކަށެއް ނުޖެހޭނެ، ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ދެން ކުރިންވެސް މި ދެންނެވިހެން ބައެއް ފަހަރު ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ޕްރޮގްރާމްތައް މި ތަންކޮޅެއް ސަކަކޮށް، ތަންކޮޅެއް މަޖާކޮށް، ކުޅިވަރާ މުނިފޫހިފިލުމަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ދިޔަ ޒަމާނެއް ވެސް ދިޔަ. އެކަމް މިހާރު އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ރަމަޟާން މަހުގެ ރޫޙާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދީނީ ޕްރޮގްރާމްތަކެއް ވެސް އޭގެ ތެރޭގަ ހަމަ އިތުރުކޮށްގެން ދީނީ މައުލޫމާތު ފޯރުކޮށްދީގެން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ތަޤްވާވެރިކަމާ، ޚުޝޫޢަތްތެރިކަމާ، ރަމަޟާން މަހުގެ ރޫޙާ ގުޅޭ ގޮތަށް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އެ މައުލޫމާތުތަކާ އެ އަޅުގަނޑުމެން ފޯރުކޮށްދޭންޖެހޭ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެ ފޯރުކޮށްދޭންޖެހޭ މެސެޖްތައް ފޯރުކޮށްދެވޭތޯ. އެކަން ތިބޭފުޅުން ވެސް ގަބޫލުފުޅު ކުރައްވާތީ، ތިބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންގެ ކިބައިން އެދެން ވެސް އެދޭ، ބައެއް ކަހަލަ ޕްރޮގްރާމްތައް މިދެންނެވި ކަހަލަ ޕްރޮގްރާމްތައް އުފައްދަން ވެސް. އަނެއްކާ އަޅުގަނޑުމެން އުފައްދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑު ހިތުން ހަމަ ތިބޭފުޅުންގެ އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ލިބިފަ ހުންނަނީ ވެސް މިދެންނެވި ކަހަލަ ޕްރޮގްރާމްތަކަށް. އެހެން އަޅުގަނޑު ހަމަ މިނޭވާގަ ހަމަ ހިތަށް އެރީ ތިބޭފުޅުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑު ޕީއެސްއެމްގެ ފަރާތުން ޝުކުރު ދަންނަވާލާނަމޭ. އަޅުގަނޑުމެންގެ މި ޓީވީގެ ޕްރޮގްރާމްތަކަށް ރަމަޟާން މަސް ނޫން ކަމަށް ވިޔަސް، ޓީވީގެ ޕްރޮގްރާމްތަކަށް ތިބޭފުޅުން މިދެއްވާ އެހީތެރިކަމާ އަދި ވަކިން ޚާއްޞަކޮށް ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ތިދެއްވާ އެހީތެރިކަން ހަމަ ޝުކުރުވެރިކަމާއެކީގަ ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން. މިތާނގަ މިވަގުތު ހުރެގެން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ހުރިހާ ބޭބޭފުޅުންގެ ނަންފުޅުތައް ފާހަގަކުރުމަކީ އެއީ އަޅުގަނޑަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ވޭތުވެދިޔަ ރަމަޟާން މަހު އަޅުގަނޑުމެންނަށް އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ހަމަ އަޅުގަނޑުވެސް ޕްރޮގްރާމްތައް ބަލަން އިންނައިރު ނުވަތަ ޕްރޮގްރާމް އުފެއްދުމުގެ ދާއިރާގަ ބޭބޭފުޅުންނާ މަޝްވަރާކޮށް އެކި ކަންތައް ކުރަމުން ދާއިރުގަ ތިލަވެގެން އައި ބައެއް ނަންތައް ދަންނަވާލުން އެއީ އެހެން ބޭބޭފުޅުންނަށް ކުރެވޭ ބޭއިންސާފަކަށް ނުވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މިގޮތުން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ ވާހަކަ. މަޝްވަރާ، މި އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވޭ އެހީތެރިކަމަށްޓަކާ ފާހަގަކޮށްލަން ބޭނުން. މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާނަމޭ، ޝީޝާ، މެޕްސް ކޮލެޖް، އެއޯން، މިކަހަލަ ބައެއް ނަންތައް މި އަޅުގަނޑުމެންނަށް އެއޯންގެ ފަރާތުން ހުށަހަޅުއްވާފަ ހުރި ހަދިޔާއިން އަޅުގަނޑު ހަމަ ހަދިޔާތަކުގެ ތެރެއިން ސައިކަލަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ހަދިޔާ ގޮތުގަ ހުރި ކަމަށް ވިޔަސް މީގެ ވާހަކަ އަޅުގަނޑު ހަމަ ދައްކާލަން ބޭނުން. މީގެ ބޭނުންތެރިކަމާ މުހިއްމުކަމާ ބެހޭގޮތުން ފަހަރެއްގަ މީ އިޝްތިހާރެއް ކަމަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އޭގެ އެއްވެސް ކަހަލަ ކަމިޝަނެއް އެއްޗެއް އޮވެގެނެއް ނޫން މި ވާހަކަ މި ދަންނަވާލަނީ. ހަމަ ޝައުގުވެރިކަމުން މިކަމުގެ މީ އަޅުގަނޑުމެންނަށް އެއޯންގެ ފަރާތުން ހުށަހަޅުއްވާފަ ހުރި ސޯލާ ޕެނަލްއެއް. މި ޕެނަލްއަކީ ބޭފުޅުން ވިދާޅުވާ ގޮތުން ވިއްޔާ ގާތްގަނޑަކަށް ފަސް ވަރަކަށް މެމްބަރުންގެ އާއިލާއެއްގެ ކުޑަކުޑަ އާއިލާގެ ދެ ކޮޓަރީގެ މައްޗަށް ހުންނަ ގެއެއް ނުވަތަ އެޕާޓްމަންޓެއްގަ އާއްމު ބޭނުންތަކަށް ފުދޭ ވަރުގެ ކަރަންޓު އުފައްދާދޭނެ އެއްޗެއް މީ. މި ސިސްޓަމް އެއްކޮށް އެބޭފުޅުން ހަދިޔާ ގޮތުގަ މީގެ މި އަސްލު އަގު އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑު ކޮންމެ ހޯދާކަށް ވެސް ނޫޅެން. އެއެއް ނޫން އަޅުގަނޑަކަށް މުހިންމީކީ. އެ އަގަށްވުރެ ބޮޑަށް މީ މި ކޮށްދޭ ޚިދްމަތް. އެހެންވީމަ މިކަހަލަ އެއްޗެއް ލިބުނީމަ އަޅުގަނޑު ހިތަށް އެރި ހަމަ އެހެން ހަދިޔާތަކުގެ ތެރެއިން ވެސް ފާހަގަ ކޮށްލާނަމޭ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި މާލީ ތަނަވަސްކަން ހުރިކަމަށް ވަންޏާ ކީއްވެގެން ބާއޭ ބޭބޭފުޅުން މީގެ އެއްޗިހި ބޭނުން ހަމަ ނުކުރަންވީ. އެއޯންނަށް އަޅުގަނޑު ހަމަ އިޝްތިހާރެއް މިފަހަރު މި ކުޅެވިދަނީ އިނގޭތޯ. އޭގެ މުހިއްމުކަން ބޮޑުކަމުގައި. އަދި ކޮންމެއަކަސް މިދެންނެވިހެން އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން މިފަހަރު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހަމަ މިފަހަރު ރަމަޟާން މަހުގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވެސް އަދި އެހެން ނޫނަސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ ވަރަށް ގިނަ ބޭބޭފުޅުން އެބަ ތިއްބެވި. ބޭންކް އޮފް މޯލްޑިވްސްގެ ނަން ހަމަ އަޅުގަނޑު ހިތަށް އެރީ ފާހަގަކޮށްލާނަމޭ. މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީ ލިމިޓެޑްގެ ވާހަކަ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ. ހަމަ އެސްޓީއޯ ކަހަލަ. ދެން މިހެން ކިޔަންވެއްޖާ ދިރާގު އުރީދޫ މިހިރީ ހަމަ ހައްތާވެސް ނަންނަން އިނގޭތޯ. އަޅުގަނޑު އެއްގޮތަކަށް ވިޔަފާރީގެ ތިބޭފުޅުންގެ ވާހަކަތަކެއް ހަމަ ވަކި ނަމެއް ކީ ނުކީދާނެތީ ހަމަ ގަސްތުގަ ހަމަ ދޫކޮށްލަނީ. މައިގަނޑު އަޅުގަނޑުމެންގެ ދެންމެ މިދެންނެވި ކަހަލަ ނަންތައް ދަންނަވާލިޔަސް މިރޭގެ އަޅުގަނޑުމެންގެ މި ޙަފްލާ ނިމިގެންދާއިރު އެކި އެކި ނަންތައް އަންނާނެ. ތިބޭފުޅުންގެ ނަމުގަ ހުށަހަޅުވާފަ އިނާމުތަކާ އެއްޗެހި އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އޭގެ ޙައްޤުވެރިންނަށް ދޫކޮށްލާނަން. އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެން ޓެލެވިޒަން މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތަކަށް ހެޔޮ ބަދަލުތަކެއް ގެނެވޭތޯ ވަރަށް ބޮޑަށް އެބަ މިހާރު ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަން އަޅުގަނޑު އެބަ ފަށަން ވަރަށް އަވަހަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ތިބޭފުޅުން ވެސް ގަބޫލުފުޅު ކުރައްވާނެ. އަޅުގަނޑުމެން މިތަނުން މި އުފައްދާ ތިބޭފުޅުންނާ ހިސާބަށް ފޯރުކޮށްދޭ ޕްރޮގްރާމްތަކުގެ އޮއްޓަރު ރަނގަޅުވީ ވަރަކަށް ޕްރޮގްރާމްތައް ރަނގަޅުވާނެ. ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ގެންދެވިދާނެ. ކާއްޓެއް ވެސް އަޅުގަނޑުމެންނަށް ބިނދެލެވިދާނެ. އޭގެ ހަމަ ހުހި ކާއްޓެއް ވެސް ބިނދެލެވިދާނެ. އޭގެ ވައްވަރު ރަނގަޅުވީ ވަރަކަށް އޭގެ ފައިދާ ކުރާނެ. އެހެންވީމަ އެ އުސޫލުން ޕްރޮގްރާމްތަކުގެ އޮއްޓަރަށް ބަދަލުތަކެއް ގެންނަން އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރަން. ދަންނަވަން މިވަނީކީ މިހާރު ހުރި ޕްރޮގްރާމްތަކުގެ އޮއްޓަރު ކަމީނާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، އަބަދުވެސް ކުރާ ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑު ހަމަގައިމުވެސް ހިތުގަ އަބަދުވެސް ގެންގުޅޭ ސުވާލެއް، މިކަން މިއަށްވުރެ ރަނގަޅަށް ކުރެވޭނެ ގޮތެއް އޮންނާނެ ބާއޭ؟ އެހެންވީމަ މިހާރު އުފައްދާ ޕްރޮގްރާމްތަކަށް ވެސް މިއަށްވުރެ ރަނގަޅަށް އެ ޕްރޮގްރާމްތައް އުފެއްދޭނެ ގޮތެއް، މިއަށްވުރެ ރަނގަޅަށް ތިބޭފުޅުންނަށް އެ މަންފާ ކުރާނެ ގޮތެއް، އާއްމުންނަށް އެ ފައިދާ ކުރާނެ ގޮތެއް އޮތްތޯ އަޅުގަނޑު ހިތުން ހަމަ ބެލުން އެއީ ނެތްކަމެއް ނޫން. އެކަހަލަ މަސައްކަތެއް އަޅުގަނޑު އެބަ ފަށަން ވަރަށް އަވަހަށް. އިރާދަކުރެއްވިޔާ އޭގެ ނަތީޖާ ވެސް ފެންނާނެ ވަރަށް އަވަހަށް. އެކަމް މިދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑަށް މިކަން ވެސް ކުރެވޭނީ، އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން، އަޅުގަނޑުމެންނަށް މިކަމުގެ އެހީތެރިވެވަޑައިގެންދެއްވާ ބޭފުޅުން، އަޅުގަނޑުމެންނަށް މިހާރަށްވުރެސް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވައިގެންނޭ. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މިހެން ހުރެފަ ދޭތެރެއަކުން ތިބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެން އިށީނދެލުން އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމެކޭ. ތިބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ގުޅިގެން އެކީގަ އިށީނދެލާގެން މަޝްވަރާކޮށްގެން ކޮބާތޯ ތިބޭފުޅުން ތި ކުރާ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް މިހާރަށްވުރެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ގޮތަކީ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް މިހާރަށްވުރެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ގޮތަކީ ކޮބާތޯ. އަޅުގަނޑު ހިތުން ދެފަރާތަށް ވެސް ފައިދާ ކުރަނިވި، އަޅުގަނޑު އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށް ވިން ވިން ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވެން އެބަހުރި ތިބޭފުޅުންނާ ވިޔަފާރިވެރިންނާ އަޅުގަނޑުމެން މި ޚިދުމަތް ފޯރުކޮށްދޭ މީހުންނާ ގުޅިގެން. ތިބޭފުޅުންގެ ވިޔަފާރި އިޝްތިހާރު ކޮށްދިނުމުގެ ގޮތުން ހަމައެކަނި ޕްރޮޑަކްޓްތަކު ވާހަކައެއް ނޫން ދައްކަންވީކީ. ބައެއް ކަހަލަ ދެންމެ މިދެންނެވި ކަހަލަ މިސާލަކަށް މިކަހަލަ އެއްޗެއް ވިއްކާ މީހުންނަށް މީގެ މުހިއްމުކަމާ ބޭނުންތެރިކަން އަދި އިޝްތިހާރަކަށް ނުވާގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮގްރާމްތަކެއް ވެސް ތައްޔާރު ކުރެވިދާނެ ބޭފުޅުންނާ އެކީގަ. މިކަހަލަ ތަންކޮޅެއް ހުޅުވާލެވިފައިވާ ސިކުނޑިތަކުން ވިސްނާލާފަ ތަންކޮޅެއް އުފެއްދުންތެރި ބިނާކުރަނިވި މަސައްކަތްތަކެއް ކުރެވޭތޯ ވެސް ބެލުން އެއީ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ ކަންނޭނގެ. އަޅުގަނޑުގެ މިރޭގެ މި ހަފްލާ ވަޑައިގެންދެއްވީތީ ތި ހުރިހާ ބޭފުޅުންނަށް އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކަށް ތި ދެއްވާ އެހީތެރިކަމަށްޓަކާ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެމްޑީ. އާދެ، އަޅުމެން ހަމަ ވަރަށް އުއްމީދީ ބަސްކޮޅެއް އެމްޑީ ވިދާޅުވި އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ މި ޕްރޮގްރާމް އަޅުމެން ފެށިގެން ކުރިއަށް މި ގެންދިޔައިރުގަސް އަޅުމެން ހަމަ ހިތަށް އެރި އެކަލަ ތަފާތު އެކި އެކި ސްޕޮންސަރސުން އަޅުމެންގެ ޕްރޮގްރާމްތަކަށް ދެމުން ގެންދިޔަ އެހީތެރިކަން ހަމަ ވަރަށް ބޮޑަށް އެމްޑީވެސް ފާހަގަ ކުރައްވައިފި. ދެން ދިވެހިރާއްޖޭގެ އަޑުގެ އިތުރުން ހަމަ ޓެލެވިޒަން މޯލްޑިވްސުން ދައްކަމުން ދިޔަ ގިނަ ޕްރޮގްރާމްތަކަކީ ހަމަ އަޅުމެންގެ ސްޕޮންސަރސުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުމެންނަށް އެ ޕްރޮގްރާމްތައް އެހާ ފުރިހަމަ ގޮތެއް ގެނެސްދީފަ މިވަނީ. ހަމަ އެބޭފުޅުންނަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ކާމިޔާބު ކޮށްދެއްވުމަށްޓަކާ އޭގެ ފަހަތުގަ އަޅުގަނޑުމެންގެ ޕްރޮޑިއުސަރުންގެ ޓީމް އެބައޮވޭ. އެކަމަކު އެ ޕްރޮޑަކްޓަކީ ހަގީގަތުގަވެސް އެންމެ ކާމިޔާބު ޕްރޮޑަކްޓަކަށް ހެދުމަށްޓަކާ ހަގީގަތުގަވެސް އެންމެ ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވަނީ އަޅުގަނޑުމެންގެ އެހުންތެރިން، ބެލުންތެރިން. އަދި ހަމަ އެހެންމެ އެ ޕްރޮގްރާމް އިތުރަށް ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން އެވެދެއްވާ އެހީ. އެހެން އެމްޑީގެ ވާހަކަފުޅުގަވެސް އެކަން ވަރަށް ބޮޑަށް ވެސް ފާހަގަ ކުރައްވައިފި. އެހެން މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކަށް ތި ދެއްވާ އެއްބާރުލުމަށް ތި ބަހައްޓަވާ ގާތްކަމަށް، ތި ބަހައްޓަވާ ޝައުގުވެރިކަމަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ދެން ކުރިންވެސް ފާހަގަކޮށްލެވި ވަރަށް ޚާއްޞަ ރޭ، މިރެޔަކީ ޚާއްޞަ ރޭ. މިހާރު ދެން ހައްގުވެރިންނަކީ ކޮބައިކަން އެ ބޭފުޅުންނަށް ފަހަރުގަ އެނގިވަޑައިގެންފަ އޮތަސް އަޅުގަނޑުމެން އެ މޫނުތައް ވެސް ދެކިލަން އެބަ ބޭނުންވޭ. އެ މޫނުތަކަށް ސީދާ އިނާމްތައް ހަވާލުކޮށްލަން އެބަ ބޭނުންވޭ. އެހެންވީމަ މިރެޔަކީ އެ ޚާއްޞަ ރޭ، އެ ޚާއްޞަ ހަފްލާ މިރޭ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ ބައެއް ޕްރޮގްރާމްތަކަކީ ޒަމާނުއްސުރެ އަޑު އިވި އިވި ކަންފަތުގަ އެ ރާގުކޮޅުތައް ހަރުލާފަ ހުންނަ ބައެއް ރާގުތައް އެބަހުރޭ މީގެ ތެރޭގަ. ރަމަޟާން މަސް އައުމާ އެކީގަ އެ ރާގުތައް އަޑުއަހާލަން ބޭނުންވާ ބައެއް ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރޭ. ރަމަޟާން މަސް އައިސްފިކަމުގެ އިހުސާސް ކޮށްދޭ ކަހަލަ ބައެއް ރާގުތައް ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އެބަހުރޭ. މީގެ ތެރެއިން ފާހަގަކޮށްލާ ކަމަށް ވަންޏާ އެއް ޕްރޮގްރާމަކަށް ހަމަ ޔަގީނުން ވެސް ވާނީ ޝާޑު. ކުރު ވާހަކަ މުބާރާތް. ކުރު ވާހަކަ މުބާރާތް ކޮންމެސް ވާހަކަ ކިޔާލަދޭން ޖެހޭނެތާ. އަދި ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުމެން އަޑުއިވިގެން ގޮއްސި މިފަހަރުގެ މުބާރާތުގެ ތެރެއިން. 1980 ވަނަ އަހަރު އެހެންނޫންތޯ މުބާރާތް ފުރަތަމަ ފެށިގެން ދިޔައީ. މެދު ކެނޑުމެއް ނެތި މިހާ ހަމަޔަށް މި އާދެވުނީ ހަމަ އަޅުގަނޑުމެންގެ އެ މުބާރާތަށް އެހުންތެރިން އެ ދެއްވާ ތަރުހީބުންނޭ ދަންނަވަން ޖެހޭނީ. އަޅުގަނޑުމެންނާ ހަމަޔަށް އެކި ރަހަ ރަހައިގެ ވާހަކަތައް އައިސް ވަނީ. ދެން މި މުބާރާތަކީ ވާހަކަ ލިޔުންތެރިންނާ ކިޔުންތެރިންގެ ހުނަރު ތަރައްގީ ކޮށްދިނުމަށް އަޅުގަނޑުމެން ގެނެސްދޭ ޒަމާންވީ މުބާރާތެއް. އަޅުމެން މިހާރު އިނާމްތައް ހަވާލުކޮށްލުމުގެ އެންމެ ފުރަތަމަ ބުރު މިދަނީ އިނގޭތޯ. މިގޮތުން އަޅުމެން ހަމަ އެންމެ ފުރަތަމަ ވެސް ދެން ފަށަމާ ހިނގާ. ދެއްތޯ މިހާރު އަޅުމެން ހިފެއްޓިއްޖެތާ ވަރަށް ބޮޑަށް. އެހެންވީމަ އިނާމްތައް ހަވާލުކޮށްލާއިރު އަޅުމެން ފުރަތަމަ ބަލަން ކުރުވާހަކަ މުބާރާތުގެ ކިޔުންތެރިކަމުގެ ބައިގެ ވަނަތަކަށް އިނގޭތޯ. އެގޮތުން އަޅުމެން އެންމެ ފުރަތަމަވެސް މިކޮޅުގަ ހަމަ އިޢުލާން ކޮށްލާނެ ތިންވަނަ، ދެވަނަ އަދި އެއްވަނަ. އެހެންނަމަވެސް އަޅުމެން އެބައި ޖެހިލުން ކުރިޔަށް ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު މި ވަނަތަކަށް ދިޔަ ފަރާތްތަކަށް އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި ދަންނަވާލާނީ މަރިޔަމް ހޫނާ، ޑިރެކްޓަރ ސޭލްސް އެންޑް ކޯޕަރޭޓް އެފެއާސް ޑިޕާޓްމަންޓް، ޕީއެސްއެމް. އާދެ، ކުރުވާހަކަ މުބާރާތުގެ ތިންވަނަ އަޅުގަނޑުމެން ފަށާނީ އިނގޭތޯ. ކިޔުންތެރިކަމުގެ މި ބައިން ތިންވަނައަށް ހޮވޭ ފަރާތަށް ޕީއެސްއެމުން ދޭ ފައިސާގެ އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ ފާފް ނިލަންދޫ އައްސޭރި އަޙްމަދު އަރީފް. އަޙްމަދު އަރީފް. ރީތި ރާކޮޅެއް ނޯޅެ ދޯ؟ ހަނދާނެއް ނުވޭތަ؟ ވޭ ދޯ؟ އަދި އަރީފް ލިޔުއްވި ވާހަކައިގެ ނަމަކީ އަހަންނަށް މާފް ކުރޭ. މާފް ކޮށްފި. މާފް ކޮށްފި. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަރީފް. އާދެ، މިހިސާބުން އަޅުމެން މި އިޢުލާން ކޮށްލަނީ ކިޔުންތެރިކަމުގެ މި ބައިން ދެވަނައަށް ގޮސްފަވާ ފަރާތް. ދެވަނައަށް ގޮސްފަވާ ފަރާތަށް ޕީއެސްއެމުން ދޭ ފައިސާގެ އިނާމް ލިބިލައްވަނީ މައްޗަންގޯޅި ކުރެދިވަރު މާލެ އައިޝަތު ޒިދުނާ. އާދެ، ޒިދްނާ ލިޔުއްވި ވާހަކައިގެ ނަމަކީ ހަގީގަތް. ހަމަ ވަރަށް ރީތި ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މިއަހަރުވެސް ލިބުނުކަން ފާހަގަކޮށްލަން. 37 ވާހަކަ އަޅުގަނޑުމެންނަށް މި މުބާރާތުގަ ވަނީ ލިބިފަ. ދެން މިއޮތީ މުބާރާތުގެ އެއްވަނަ އިނގޭތޯ؟ އެއްވަނަ ކިޔުންތެރިޔާއަށް ދޭ ފައިސާގެ އިނާމް އަދި ޓްރޮފީ. މި އިނާމް ލިބިވަޑައިގަންނަވަނީ ޝަވިން ކޮމަންޑޫ އާގަދަގޭ ފާތިމަތު ސުހާނާ. ސުހާނާ ވަޑައި ނުގެންނެވޭތީ ބަދަލުގަ މި ވަޑައިގަންނަވަނީ ސޮބިހާ އާދަމް. އަދި ކުރުވާހަކަ މުބާރާތުގެ ކިޔުންތެރިން އެއްވަނަ، ދެވަނަ، ތިންވަނަ އަޅުގަނޑުމެން އިނާމް މި ހަވާލުކުރީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް މަރުޙަބާ. ޝުކުރިއްޔާ ހުނާ. ދެން ކިޔުންތެރިކަމާ އެއްވަރަށް ހަމަ ވާހަކައިގެ ރީތިކަން މި ގެނެސްދެނީ އެ ލިޔުންތެރިޔާ. އިނގޭތޯ؟ ލިޔުންތެރިޔާގެ އިހުސާސްތައް ކިޔުންތެރިޔާ މި ކިޔާދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަގައިމުވެސް ވާހަކައެއް ފުރިހަމަ ވަނީ ލިޔުންތެރިޔާ ކިޔުންތެރިޔާ ދެބައި އެއްވެގެން. އެހެންވީމަ ކުރިއަށް މިއޮތް ބައި އަޅުގަނޑުމެން މި ހާއްސަކޮށްލަނީ އެންމެ މޮޅު ލިޔުންތެރިޔާގެ. އިނގޭތޯ؟ އެ ވާހަކަތައް އެ އިހުސާސްގަ ބަންޑުން ކޮށްލާފަވާ ގޮތް މީގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާނެ. އަޅުގަނޑުމެންނާ ހަމަ ވަރަށް ރީތި ވާހަކަތަކެއް މިހާރު ލިބިފަވާކަން ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންގެ މުބާރާތް ކުރިއަށް މިގެންދަނީ ގަވާއިދަކަށް ވެސް ވަކި ގޮތަކަށް ފޮލޯކޮށްގެން. މިއަހަރު ލިބިފަވާ ވާހަކަތަކުގެ ތެރޭގަ ހަތަރު ވާހަކައެއް ގަވާއިދަށް ނުފެތޭތީ އަޅުގަނޑުމެން އެ ވާހަކަތައް މި މުބާރާތުގަ ނުހިމަނާ ދޫކޮށްލަން ޖެހުނު. އެހެން ނަމަވެސް މުބާރާތަށް އަޅުގަނޑުމެންނަށް ކޮންމެ އަހަރަކުވެސް ލިބޭ ތަރުހީބަށް މި ފުރުސަތުގަ ވާހަކަ ހުށަހަޅުއްވާ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޝާޑު ސިފާކޮށްލަން. ދެން މިއޮތީ ލިޔުންތެރިކަމުގެ ބައި. އާދެ، ލިޔުންތެރިކަމުގެ ބައިން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ދިޔަ ފަރާތަށް އިނާމް ދެއްވުމަށްޓަކާ އަޅުމެން މި ދަންނަވާލަނީ ނަސްރުﷲ އިދްރީސް، ޑިރެކްޓަރ، ރޭޑިއޯ ޕްރޮޑަކްޝަން ޑިޕާޓްމަންޓް، ޕީއެސްއެމް. ނަސްރު އިސްކޮށް ހުންނަވައިގެން މިކަން ވަރަށް ރަނގަޅަށް ކުރައްވާ ކަމެއް މި މުބާރާތް ހިންގެވުމަކީ. އަދި އެހެން މިހާ ހިސާބުން މިއޮތީ ލިޔުންތެރިކަމުގެ ބައިގެ ވަނަތައް. ލިޔުންތެރިކަމުގެ ބައިން ތިންވަނައަށް ޕީއެސްއެމުން ދޭ ފައިސާގެ އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ މައްޗަންގޯޅި ކުރިއަދިވަރު އާއިޝަތު ޒިދްނާ. އާދެ، ޒިދްނާގެ މި އިނާމާ މި ހަވާލުވީ ބަދަލުގަ ވަޑައިގެންނެވި ފާތިމަތު ޒިވާ. ދެން އޮތީ ލިޔުންތެރިކަމުގެ ބައިން ދެވަނަ، ދެވަނައަށް ހޮވިފަ މިވާ ފަރާތަކީ ތާމަޑިފުށީ ޖަވާހިރުމާގޭ އާމިނަތު ޝީޒާ. ބަދަލުގަ މި އިނާމާ މި ހަވާލުވީ އާއިޝަތު ލައިލާ. ޝުކުރިއްޔާ ލައިލާ. އާދެ، ފަހުރުވެރި އެއްވަނަ އިނގޭތޯ، ފަހުރުވެރި އެއްވަނައަށް ލިޔުންތެރިކަމުގެ ބައިން ހޮވިފަވާ ފަރާތް. އާދެ، ލިޔުންތެރިކަމުގެ ބައިން އެއްވަނައަށް ހޮވި ފަރާތަށް ޕީއެސްއެމުން ދޭ ފައިސާގެ އިނާމް އަދި ޓްރޮފީ ލިބިވަޑައިގަންނަވާ ފަރާތަކީ ޝަވިޔަނި ކޮމަންޑޫ އާގަދަގޭ މިންނާ ޢަބްދުﷲ. މިންނާ ޢަބްދުﷲ ވަޑައި ނުގެންނެވޭތީ ބަދަލުގެ އިނާމާ ހަވާލުވާނީ ޞުބީހާ އާދަމް. ޝިކާޔަތު ވަރަށް ބޮޑަށް ކުރި ހޯދާފި އެހެންވީމަ. ޝިކާޔަތު ކުރި ހޯދާފަ ވަނީ އެއްވަނަ. ހަމަ ދެންމެ ހަމަ އެއްވަނަ، ދެވަނަ، ތިންވަނަ މިދިޔަ ހަމަ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުރިއަށް މިއޮތީ ވަރަށް ހާއްސަ ޝޯއެއް އިނގޭތޯ. އަޅުމެންގެ ބެލުންތެރިންނާ ވަރަށް ގާތް ޝޯއެއް. އަޅުމެންނަށް މި ޝޯ އިތުރު ފުރިހަމަކަމެއް ގެނެސްދެވިފަވަނީ މި ޝޯގެ ސްޕޮންސަރ އެޗްއައިއެޗްގެ ފަރާތުން. މިހެން ބުނެލީމަވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް މި ކޮން ޝޯއެއްކަން އިނގޭނެ ކަންނޭނގެ. އެހެންތޯ؟ ދެން މި އެޗްއައިއެޗްއާ އެންމެ ގުޅޭ ޝޯއެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޝޯ މިހާރު ތިބޭފުޅުންގެ މި ވިސްނުމަށް ކޮންމެސް ވަރަކަށް އައިސް ވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރާ ހިތްވަނީ. ދެން ޒަމާންވީ ޝޯތަކުގެ ވާހަކަ ދައްކާލާއިރު، ޓީވީ މޯލްޑިވްސުން ގެނެސްދޭ ރަހަ ތަފާތަކީ މީ އަނެއްކާވެސް ހަމަ ދެންނެވޭނީ އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ހިތްތަކުން ހަމަ ޚާއްޞަ ޖާގައެއް ހޯދާފައިވާ ޕްރޮގްރާމަށް ވާނީ. ރަހަ ތަފާތު މިފަހަރު އަޅުގަނޑުމެން ގެނެސްދިނީ ތަފާތު ގޮތަކަށް އިނގޭތޯ. އާއްމުކޮށް އަޅުގަނޑުމެން މި ފެންނަނީ ކާއެއްޗެއް ތައްޔާރުކޮށްލާފަ، ކާއެއްޗެއް ތައްޔާރު ކުރާނެ ގޮތް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާ މަންޒަރު. މިފަހަރު އަޅުގަނޑުމެން ހަމަ އެޗްއައިއެޗްގެ ހެޔޮއެދުންތަކާ އެކީގަ އެބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ ތިބޭފުޅުންނާ ހަމަ ވަރަށް ޚާއްޞަ ޑިޝްތަކެއް ތައްޔާރު ކުރާނެ ގޮތް ވާނީ ގެނެސްދީފަ. އެކަމަކު، ހަމައެކަނި ޑިޝްތަކެއް އެކަންޏެއް ނޫން. ތިބޭފުޅުންނާ ވަރަށް ގާތުން ތިބޭފުޅުންގެ ބައިވެރިވުމާ އެކީގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް އަޅުގަނޑުމެން މިފަހަރު ހަމަޖައްސައިގެން ކުރިއަށް ގެންދިޔަ. ދެން މީގެ އެއްވެސް ޑިޝެއް ހަދާލެވުނުތޯ މިޒޫ؟ މިޒޫ ހަމަ ކޮންމެ ދުވަހަކު ޖެހިގެން އަންނަ ދުވަހު އެ ހަދާ ޑިޝް. ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަދިގެތަކަށް ތަފާތުތަކެއް އަންނާނެ ކަމަށް އަޅުމެން ބަލަނީ އިނގޭތޯ. އަޅުމެންނަށް މި 30 ދުވަސް ތެރޭގަ ތަފާތު 30 ޑިޝް ވާނެ ގެނެސްދެވިފަ. އެހެންނޫންތޯ؟ ދެން އަޅުމެންނަށް ހާއްސަ ކަމަކަށް މިއޮތީ ސްޓޫޑިއޯން ބޭރުން މި މުޅިން އައުޓްޑޯ ސެޓިންއެއްގަ ވަރަށް ހިތްގައިމުކޮށް އަޅުމެންނަށް ދެން ވަރަށް ހާއްސަ ހަދިޔާއެއް އިނގޭތޯ މިއޮތީ. އަޅުމެން މި ކުރިއަށް ގެންދެވުނު މި މުޅިން ތަފާތު ގޮތަކަށް މިހާރު ކުރިއަށް ގެންގޮސްފަ ވާއިރުގަ އަޅުމެން ވަނީ ކޮންމެ ހަފްތާއަކު ވެސް ސުވާލެއް ދޫކޮށްލާފަ. އެހެން. އަޅުގަނޑުމެންގެ މި ސުވާލު އަމާޒުކޮށްފަ ވާނީ މި ކެއްކުމާ ގުޅޭ ޚާއްޞަ ޕްރޮގްރާމެއް ވީމަ، ކެއްކުމާ ގުޅޭ ގޮތުން ނުވަތަ މި ކާއެއްޗިއްސާ ނުވަތަ ކާނާޔާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ސުވާލު އަމާޒުކޮށްފަ ވާނީ ތިބޭފުޅުންނާ ހަމަޔަށް. މީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. ހަމައެކަނި މުނިފޫހިފިލުވައިދިނުމެއް ނޫނޭ، ތިބޭފުޅުންގެ މައުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިކޮށްދިނުމާ އެކީގަ ތިބޭފުޅުންގެ ބައިވެރިވުން އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކުގަ ބޭނުން ކުރުމޭ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް ވެގެން ދަނީ. އަދި ހަމަ ރަހަ ތަފާތު މި ޕްރޮގްރާމްގަ މިފަހަރު އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކު ތިބޭފުޅުންނަށް ދޫކޮށްލިން ސުވާލެއް. މި ސުވާލު ތިބޭފުޅުން ބައްލަވާފަ، އަޑު އައްސަވާފަ، ވަރަށް ގިނަ ބޭފުޅުން ކޮންމެ ހަފްތާއަކުވެސް އޭގެ ރަނގަޅު ޖަވާބު އަޅުގަނޑުމެންނާ ހަމައަށް ފޮނުވޭތޯ ވަނީ މަސައްކަތް ކުރައްވާފަ. އެހެން ނަމަވެސް، އޭގެ ތެރެއިން ކޮންމެސް އެއްފަރާތަކަށް ގުރުއަތުން މި ހޮވަނީ. ކޮންމެ ހަފްތާއެއްގަވެސް އަޅުގަނޑުމެން މި ސުވާލު ޖަވާބު ދިން ފަރާތްތައް ހަމަ އެއްކޮށްލުމަށްފަހު އަޅުގަނޑުމެން ގުރުއަތުން އެބަ ހޮވާލަން. އެހެން ނަމަވެސް، މުޅި ޕްރޮގްރާމަށް އެއްކޮށް ބަލާ ނިންމާލުމަށްފަހުގަ އަޅުގަނޑުމެން މިވަނީ ހަމަ ހުރިހާ ބޭފުޅުންގެ މެދުގަ ރަނގަޅު ޖަވާބު ފޮނުއްވި ހުރިހާ ބޭފުޅުންގެ މެދުގަ ގުރެއް ނެގިފަ. އެހެން. އަޅުގަނޑުމެންގެ މިވަގުތު ޕްރޮގްރާމްގެ ތެރޭގަ ވާނީ މި އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތުގެ ގުރުއަތު ނެގުން ކުރިއަށް ގެންގޮސް އެ ބޭފުޅަކަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ. މި ލިބިވަޑައިގަންނަވަނީ ވަރަށް ޚާއްޞަ ހަދިޔާއެއް އިނގޭތޯ. އެޗްއައިއެޗްގެ ދެ މީހަކަށް ދެރޭގެ ހުރުން ފުލް ބޯޑް މީލްއާ އެކީގަ. މީ ދެން ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ސްޓްރެސް ދިރިއުޅުމެއްގަ މިހެން އުޅޭއިރުގަ މުޅިން މަސައްކަތުން އެއްފަރާތް ވެލާފަ ކުޑަކުޑަ ޗުއްޓީއެއް ހޭދަކޮށްލަން ވަރަށް ރަނގަޅު ހަދިޔާއަކަށް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އާދެ. އެހެންކަމުން މި އިނާމް ހަވާލުކޮށްލުމަށްޓަކާ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަނީ ހައްވާ ފަރީޝާ، ހޮޓެލް މެނޭޖަރ، އެޗްއައިއެޗްގެ ފަރާތުން. މި އެއްވަނައަށް ގޮސްފަވާ ފަރާތް، މި ގުރުއަތުން ހޮވިފަވާ ފަރާތް އިނގޭތޯ. މި ފަރާތަކީ ހަސަން ފަޔާޒް. ހަސަން ފަޔާޒަށް މި ހަފްލާގަ ބައިވެރިވެވަޑައި ނުގެންނެވޭތީ ބަދަލުގެ އިނާމާ ހަވާލުވުމަށް ވަޑައިގަންނަވާނީ ޝިއުނާ އާދަމް. އަތާ އަތާ ލައިފިއްޔާ ކާކުބާ މޮޅުވާނީ؟ ތީ ދެން ޝައްކެއްވެސް އޮތް ކަމެއް ނޫންތާ؟ ތިހެން ނޭނގޭނެތާ ދެއްތޯ؟ އެހެންވީމަ އަތާ އަތާ ލުމޭ ބުނެފިއްޔާ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިން އެނގޭނެ މި ކޮން ޝޯއެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެންގެ އެންމެ ޒަމާންވީ އަދި އާންމުންގެ އެންމެ މަގުބޫލުކަން ލިބިފަ އެއް ޝޯ ހާރުދަން. މި ހާރުދަންގެ އެންމެ ފޯރިގަދަ އެއް ކުޅިވަރެއް ނޫންތޯ މި ހާރުދަން މި ސާންޑުގެ ބައި. މި އަޅުގަނޑު ހިތަށް އެރީ ކާކުބާއޭ ބާރު ގަދައީ އެހީމަ އަޅުގަނޑާ އެއްކޮށް ވާދަކުރަން މަސައްކަތް ކުރަނީ. އެކަމަކު އެކަހަލަ ކަމެއް ނުވީމަ ވަރަށް ދެރަވެއްޖެ. ދެން މައްސަލައެއް ނެތް، ދެން ދޫކޮށްލީ. އެހެންވީމަ ސާންޑުގެ ބައިގެ ވާހަކައެއް ފާހަގަ ކުރެވި. ހަގީގަތުގައިވެސް ހާރުދަން މީ އަޅުގަނޑުމެން މީގެ އެތައް އަހަރެއް ކުރިން ޓީވީ މޯލްޑިވްސުން ގެނެސްދިން ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ އަނެއްކާވެސް ދެންނެވޭނެ އެއްކަލަ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ވަރަށް ގާތުން ބައިވެރިކޮށްގެން ގެނެސްދިން ޕްރޮގްރާމެކޭ ހާރުދަން މި ޕްރޮގްރާމަކީވެސް. މިއަހަރު އަނެއްކާވެސް އެނބުރި ހާރުދަން އައިސް އަޅުގަނޑުމެންނާ ހަމަ އިނގޭތޯ. އަނެއްކާވެސް ކުރިން ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ސްޓޫޑިއޯ ގެނެސްގެން އެ ކުރިއަށް ގެންދިޔަ މަޖާ ގޭމްތަކާ އެކީގަ މިއަހަރު ކުރިއަށް ގެންދިޔަ ގެންދިޔުން ވެގެން ދިޔައީ ބެލުންތެރިންގެ ފަރާތުން އަނެއްކާވެސް މި ޕްރޮގްރާމަށް އިތުރު ތަރުހީބެއް ލިބިގެން ދިޔަ ކަމަކަށް. އަދި ހާރުދަން ސާންޑު ޗެލެންޖް އަޅުގަނޑުމެން ހަމަ ފެނިގެން ދިޔަ ވަރަށް ވަރުގަދަ އަތާއަތުލުންތެރިން އަޅުގަނޑުމެން ބައިވެރިވެގެން ދިޔަ އިނގޭތޯ. ދެން މީގެ ތެރޭގަ އާންމުކޮށް އަޅުގަނޑުމެން މި ބަލަނީ އެންމެ ބާރުގަދައީ ކޮން ބޭފުޅެއްތޯ މި ބަލަނީ. އެހެންވީމަ މިހާރު ޗެލެންޖް ނިމި އެފަރާތް މިހާރު މިއޮތީ ހޮވިފަ. އެހެންވީމަ މި ސާންޑު ފެންނާނެތޭ. ސާންޑު ފެންނާނެ މިރޭ އިނގޭތޯ. އެހެންވީމަ އިނާމް ހަވާލު ކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެން މި ދަންނަވާލަނީ އަޙްމަދު އަތޫފް، ޑިރެކްޓަރ، ޓެކްނިކަލް ރިސޯސް ޑިޕާޓްމަންޓް، ޕީއެސްއެމް. މިޒޫ މި ބަލާލީ އަތޫފް ސާންޑާ ވާދަކޮށްލެވޭނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އާދެ، އެހެންވީމަ ސާންޑް މި ޗެލެންޖެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ އަތާ އަތާލުމުގެ މުބާރާތެއް ގޮތުގަ ކުރިއަށް ގެންދިޔަ. ހަމަ ކޮންމެ މީހަކު އައިސް އަތާ އަތާލާފަ ދެން ހުންނަ ސާންޑު ބަލިކޮށްފަ ދާންވީ އިނގޭތޯ. އަޅުގަނޑުމެން ހުޅުވާލީ އެގޮތަށް. އޭގެ ތެރެއިން އެންމެ ގަދަ ސާންޑަށް އަޅުގަނޑުމެން އިނާމް މި ހަވާލުކޮށްލަނީ އިނގޭތޯ. އެންމެ ގަދަ ސާންޑަކީ މުޙައްމަދު މާދިން މޫސާ. މި ބެލްޓްގެ ހައްގުވެރި ފަރާތަކީ މުޙައްމަދު މާދިން މޫސާ. އަޅުގަނޑަށް ހީވަނީ މި ސަލާން ކޮށްލާއިރުގަ އިނގޭނެ ކަންނޭނގެ އިނގޭތޯ. ބެލްޓް ހަމަ ހައްގު އިނގޭ. ޝުކުރިއްޔާ. މާދިން، މާދިން، މާދިން. މިހާރު ބެލްޓް ހިފައިގެން އެހާ އަވަހަކަށް ނުއެއް ދެވޭނެ. ބެލްޓެއް ކަހަލަ އެއްޗެއް ލިބުނު ތަންކޮޅެއް ތަފާތު އެއްޗެއްތާ ތި ލިބުނީ ދޯ. އެހެންވީމަ، އެބަޖެހޭ މާދިންއާ ކުޑަކޮށް ސުވާލެއް ކޮށްލަން، ދެތިން ސުވާލު. އަޅުގަނޑުމެންގެ ބެލުންތެރިން ވެސް ހަމަ ބޭނުންވާނެ ކަންނޭނގެ އަހާލަން ދޯ، މީ ކިހާ ވަރަކަށް ތައްޔާރުވެވުނުބާ މީ ސާންޑަކަށް ވުމަށްޓަކާ؟ ކުރިން ވަރަށް ބޮޑަށް ތައްޔާރުވިން. މިފަހަރު ދެން ހަމަ ބައިވެރިވެލަން ވެގެން އައީ. ވަނަ ލިބޭނެ ކަމަކަށް ނޫން. އަނެއްހެން ދެން ވަރަށް ކުރާ ހިތްވާ ކަމެއް ކުޑައިރުއްސުރެ ދެން އެ ޕެޝަން އޮންނާތީ އަސްލު. ކުޑައިރުއްސުރެ ފެށިގެން އަތާ އަތާލާ. އާދެ. މީހުން ބުނޭ އަތާ އަތާލީމަ ތުރުތުރު އަޅޭ، ތެދެއްތޭ؟ ޝާޑު ބަލިކޮށްލެވިދާނެތަ؟ ހީވޭތަ؟ ޝާޑު ވަރަށް ފަސޭހައިން ބަލިކޮށްލާ. ވަރަށް ހީވޭ ޝާޑު މޮޅުވާނެހެން. އެހެންނު؟ އާދެ. ވަރަށް ހީވޭ ޝާޑު މޮޅުވާނެ. ދެން ކޮންމެއަކަސް ހަމަ މި ބެލްޓް މައްޗަށް ނަގާ ކުޑަކޮށް ދައްކާލަން ވާނެތާ ދޯ މި މިހާ އާއްމުކޮށް މި ކާމިޔާބީ. ލިބުނީ މީހެއްގެ ސާންޑުން ހަދާ ހަދާ. ތަރުހީބު، ތަރުހީބު، ތަރުހީބު. ކޮބާ ތަރުހީބު؟ އެންމެ އުނދަގޫ ޗެލެންޖަކަށް ވީ ކޮން ޗެލެންޖެއް؟ ނާވީ އެންމެ އުނދަގޫ ޗެލެންޖަކަށް މިވީ. ކޮންމެއަކަސް ހުރިހާ ޗެލެންޖަރސުން ބަލިކޮށް، މާދިން މިވަނީ ސާންޑޯ ވެފަ. އެހެންވީމަ ދެން އަންނަ އަހަރުގެ އެންމެ ފުރަތަމަ ޗެލެންޖު އޮންނާނީ މާދިންނާ އެކީގަ ދޯ؟ މާދިންނާ އެކީގަ. މާދިން ބަލިކޮށްލެވީމަ އައިސްދާނެ ހީވޭތަ؟ ޝައްކު ދޯ؟ ވަރަށް ހީނުވޭ ދެން. ވަރަށް. ކުޑައިރުންސުރެ ފެށިގެން ކުރާ ކަމެއް ވީމަ އެހާ ފަސޭހައެއް ނުވާނެ ބަލިކޮށްލާކީގެ މާދިން ދޯ؟ އާދެ، އާދެ. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑު ހޫނު މަރުހަބާ އިނގޭތަ؟ އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުން ތަރުހީބު މާދިންނަށް. ތެންކް ޔޫ މާދިން. ވަރަށް މަރުހަބާ އިނގޭ. މީ ކާކު، އެއީ ކާކު، ދެން ކާކު، ދެން ތިހިރީ ކާކު، ދެން ކާކުތޯ ބުނަންވީ؟ ހަމަ މީ ދެން ބޮޑު ސުވާލެއް އަޅުގަނޑުމެން ކުރާ އަބަދުވެސް. ކުރިމަތީ މިތިބީ ކޮންބައެއްކަން، ތީ ކާކުކަން. އެހެން. ކިޔާބެ ރާގަ. މީ ކާކު ދޯ؟ މީ ކާކު. އެހެން އިންނާނެ. މީ ކާކު. އެހެން. އަޅުގަނޑުމެން މީ ކާކު މި ޕްރޮގްރާމަކީ، މި ކުއިޒަކީ އަސްލު ހާއްސަ ގޮތެއްގަ ވަރަށް ގިނަ ތެރިންގެ މަގުބޫލުކަން ލިބިފަވާ ކުއިޒެއް. އަޅުގަނޑުމެން ޕީއެސްއެމްއިން މި ގުރުއަތުން ހޮވާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ހަމަ ސޯޝަލް މީޑިއާ ތެރޭގަ ވަރަށް ފޯރި ގަދަކޮށް މީ ކާކުކަން ޖަވާބު ދެން 1000ން 2000ން ކޮމެންޓްތައް ލިބެމުންދިޔަ. އަޅުގަނޑުމެން ހަމަ ހިތަށް އެރި އަނެއް މި އޭން އަޅުގަނޑުމެން ބެޗްކޮށްލަފާނަމޭ އެހެންނޫންތޯ ޕީއެސްއެމްއާ. ހަމައެކަނި ޕީއެސްއެމްއަށް އެކަނިވެސް 32,800އަށްވުރެ ގިނަ މެސެޖް ލިބިފަވޭ. މީ ކާކުވެސް މީ އަޅުގަނޑުމެންގެ ހަމަ ޒަމާންވީ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ބެލުންތެރިން ވަރަށް ޝައުގުވެރިވާ އެއް ކުއިޒްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަވާ ކުއިޒެއް. މީ ކާކު ދެން އަޅުގަނޑުމެން މިހާތަނަށް އައިރު ކުރިއަށް ގެންދިއިރުގަ އެކި އަހަރު މަތިން ބައެއް ބަދަލުތައް ވެސް ގެނެއްސަވާނެ އިނގޭތޯ. ބައެއްފަހަރު މޫނުގެ އެއްފަޅި ބްލާ ކޮށްލަފާނެ، އަނެއްބައިފަހަރު ފާޑެއްގެ ގޮޅިތަކެއް އަރާފަ ހުރެދާނެ. މިފަހަރު ވެސް އަޅުގަނޑުމެން ބަދަލަކާ އެކީގަ ގެނައީ. މިފަހަރު އަޅުގަނޑުމެން ހަމައެކަނި ޚާއްޞަކޮށްލީ ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ކުޅުންތެރިންނަށް. އެހެންވީމަ، ވަކި ކެޓަގަރީއެއް ކަނޑައަޅައިގެން މިފަހަރު ކުރިއަށް ގެންދިޔަ ގެންދިޔުން އަޅުގަނޑު ހިތުން މީ އިތުރަށް ފަސޭހަވެގެން ދާނެ ކަމެއް ކަންނޭނގެ. އަނެއްކާ ކޮންމެ ހަފްތާއެއްގެސް އަޅުގަނޑުމެން ގުރެއް ނެގީ އިނގޭތޯ. ކޮންމެ ހަފްތާއެއްގެސް ހަމަ ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އަޅުގަނޑުމެން ހަމަ މި 2000 ރުފިޔާގެ އަގުހުރި އިނާމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްވަނައަށް ދޭ ފަރާތަކަށް ވަނީ އެ ހުރިހާ ދުވަހެއްގެ ޖަވާބު ރަނގަޅުކުރާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަރާތަކަށް އަޅުގަނޑުމެން މިދެނީ 25,000 ރުފިޔާގެ އަގުހުރި އިނާމެއް އިނގޭތޯ. އަދި މީ އިނގޭތޯ އަޅުގަނޑު މިދަންނަވާ ޑެޑިކޭޝަން. ކޮންމެ ދުވަހަކު ބައްލަވާފަ އެ ޖަވާބު ފޮނުއްވުން އެއީ ފަސޭހަ ކަމެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ރަމްޟާން މަހުގެ ހުރިހާ ދުވަހަކާ އަދި ހަ ރޯދަ އެކުލެވޭ ގޮތަށް އަޅުގަނޑުމެން ވާނީ މި ކުއިޒް ކުރިއަށް ގެންގޮއްސަ. އެ މި ކުއިޒްގަ ބައިވެރިވެވަޑައިގެން ގަވާއިދުން ޖަވާބު ފޮނުއްވި ހުރިހާ ފަރާތަކަށް އަޅުގަނޑު ދަންނަވަން އޮތީ ހަމަ ސާބަހޭ ތި ކުރެއްވި. މިޒޫއަށް މިކަން ވާނެ ބާ ގަވާއިދުން 37 ދުވަސް ޖަވާބު ދޭން؟ ވަރަށް އެހެން ކޮންސްޓެންޓް ނުވާނެ ކަންކަމަށް. ހަމަ ޓަސްލާފަ ދާނެ. މީގެ ވެސް އަޅުމެންނަށް މީގެން އަޅުމެންގެ ބެލުންތެރިން އަސްލުގަ އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްތަކަށް ހުރި ޝައުގުވެރިކަން ހުރި ވަރު އިނގޭތޯ. އަޅުމެން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ހަމަ ހުރިހާ ބެލުންތެރިން އަޅުމެންނަށް މި ޕްރޮގްރާމްތަކުގަ އަމަލީ ގޮތުން މި ބައިވެރިވާ ބައިވެރިވުން އަޅުމެން ހަމަ ފާހަގަކުރަން. އެހެންކަމުން މިހާ ހިސާބުން އަޅުމެން މީ ކާކު މި ކުއިޒްގެ އެއްވަނަ ފަރާތަށް އިނާމް ހަވާލުކޮށްދިނުމަށްޓަކާ މި ދަންނަވާލަނީ އަބްދުﷲ ރަމީޒް، އެގްޒެކެޓިވް ޑިރެކްޓަރ އެންޑް ކޮމްޕެނީ ސެކްރެޓަރީ، ޕީއެސްއެމް. އާދެ، މީ ކާކު މި ކުއިޒްގެ ހުރިހާ ދުވަހެއްގެ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރައްވައިގެން ގުރުއަތުން ހޮވުނު ފަރާތަކީ ނަޖީބާ އަލީ. ނަޖީބާ. ހާދަ ގަދައޭ. ޝުކުރިއްޔާ ރަމީޒް. ނަޖީބާ. އަދި ވަޑައި ނުގަންނެވޭނެ އިނގޭތޯ ތިހާ ފަސޭހައިން. އަޅުމެންނަށް ދެތިން އެއްޗެއް ދަންނަވާލަން ވާނުތޯ. މިހާރު މި 37 ދުވަސް އެހެންނޫންތޯ؟ މިފަހަރު މޫނު ދައްކައިގެން އަހަރެން ވެސް ސުވާލު ކުރޭ. މީ ކާކު؟ ޝާޑު. ބަރާބަރު. އެހެން މޫނު އެނގިގެން ވެސް ހަމަ ވަރަށް ފަރިތަކޮށްދެވޭ ދޯ. މީ ހަމަ ޓީވީއެމްގެ ޕްރޮގްރާމްތަކާ ނަޖީބާޔާ ކިހާ ގާތް ވާނެ؟ ވަރަށް ގިނައިން ޓީވީއެމް ބަލާ ހަދަން އަބަދުވެސް. އަބަދުވެސް ބަލާ. މީ ކާކު މި ކުއިޒްގަ ދެން ވަރަށް ޒަމާން ވެއްޖެ ޓީވީއެމް މީ ކާކު ގެނެސްދޭތާ. އާންމުކޮށް ވެސް ހަމަ މިގޮތަށް މެސެޖް ކުރަންތަ ބަލާލާފަ؟ ވަރަށް ގިނަ އަހަރުތަކުގަ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހުންނާނެ ޖަވާބު ދެއްވާފަ. މި ފަހަރުގެވެސް ހަމަ ހުރިހާ ދުވަހެއްގެވެސް ޖަވާބު ދެއްވާ. ދެން އަޅުގަނޑުގެ ދެ ފިރިހެން ދަރިން ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަނދާން ކޮށްލަ ދެއްވާނެ. ދެން މިފަހަރު ވަރަށް ފަސޭހަ ބުރަކަށް މިވީ ފުޓުބޯޅަ ވީމަ ދެއްތޯ؟ އާދެ. އެހެންވީމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ އަނެއް ހަނދާން ކޮށްދީގެން ވެސް މިކަން ކުރާ ވާހަކަ އަޅުގަނޑު އަޑުއެހިން އިނގޭތޯ؟ ދެން ޔަގީން ނުވާ ފަހަރެއް އައިސް ކިހިނެއް ހަދަނީ؟ ސޯޝަލް މީޑިއާ ކޮމެންޓްތައް ބަލަނީ؟ ސޯޝަލް މީޑިއާ ކޮމެންޓެއް ނުބަލަން. ދެން ހަމަ ކުދިން ވަރަށް ފަސޭހަ. ދެން އަޅުގަނޑަކީވެސް ވަރަށް ފުޓުބޯޅަ ލޯބި ކުރާ ބޭފުޅެއް. އެންމެ އުނދަގޫވީ ކާކުގެ ފޮޓޯ؟ އެންމެ އުނދަގޫވީ ތެދެއް ކޮން ކުޅުންތެރިއެއް؟ އެންމެ އުނދަގޫވީ ކޮންމެސް ކޯޗެއް އިން އޭގަ. އެ ޖަވާބު ހޯދާލަން ތަންކޮޅެއް އުނދަގޫވި. ދެން އެކަމު ގޫގުލް ކޮށްލި. ގޫގުލް ކޮށްލައިގެން ދެން އެ ޖަވާބު ދެވި. އެހެންމަ ކުދިންނަށް މި އިނާމްގެ ހައްގުވެރި ފަރާތް ކުދިން މީގެ ތެރޭ ވަރަށް ބޮޑަށް އެބަ ހިމެނޭ. އެހެންނޫންތޯ؟ އާދެ. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ނަޖީބާ. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުން ހަމަ. ޝުކުރިއްޔާ. ނަޖީބާ، ތި ބަހައްޓަވާ ގާތްކަމަށް ހަމަ ފަށްފަށުން ޝުކުރިއްޔާ އިނގޭތޯ. ކުރިންވެސް މި ފާހަގަކޮށްލިހެން ޕްރޮގްރާމްތަކާ އެކީގަ އަދި ޚާއްޞަ ގޮތެއްގަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު މި ދޫކޮށްލާ ސުވާލުތައް ބައްލަވާފަ، އަޑުއައްސަވާފަ ޖަވާބުތައް ފޮނުވުން އެ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިން އެހުންތެރިން އެއަށްވުރެ މާ ހުޝިޔާރު، މާބޮޑަށް ވެސް ޕްރޮގްރާމްތަކަށް ގަޔާވާކަން މީގެން މި ސާބިތުކޮށްދެނީ. އާދެ، އަޅުމެން ހަމަ ކުރިއަށްވެސް އަދި އެބަހުރި އިނގޭތޯ ބައެއް އިނާމްތައް ހަވާލުކޮށްލަން ޖެހޭ ވަރަށް ހާއްސަ އަގުބޮޑެތި އަގު ހުރި އިނާމް އެބަހުރި. އެހެންނަމަވެސް ދެން މިހާ ހިސާބުން އަޅުމެން ކޮންމެސް ވަރަކަށް ރަހަ ތަފާތު ކޮށްލުމަށްޓަކާ އަނެއްކާވެސް އަޅުމެން މަންނަ ބޮޑުބެރު ގްރޫޕްގެ ފައިހަމަ ކުރުމަކަށް ޖެހިލާނަން. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަތިހުގެ އަލީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަތިހުގެ އަލީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަތިހުގެ އަލީ. އެކި އެކި ކިރުދޫނިތަކާ އެކި އެކި ކިރުދޫނިތަކާ ހޯރާޅާ ކިރާކުން މިކިޔާ އިލްވާދީ. ކިރާކުން މިކިޔާ އިލްވާދީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. އެކި އެކި ކިރުދޫނިތަކާ އެކި އެކި ކިރުދޫނިތަކާ ހޯރާޅާ ކިރާކުން މިކިޔާ އިލްވާދީ. ކިރާކުން މިކިޔާ އިލްވާދީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ފަރިކޮށްލީމާ ތަންނޫރާނީ. ޕީއެސްއެމްގެ ހުރިހާ ޗެނަލްތަކެއް ހިލޭ ބަލާލާ އަޑުއަހާލުމަށް ޕީއެސްއެމް އެއާ އެޕް މިހާރު ގޫގުލް ޕްލޭ ޓީވީ ސްޓޯރުން ޑައުންލޯޑް ކޮށްލެވޭނެ. ކޮބާ އަދިވެސް އެއްފަހަރު މަންނަ ބޮޑު ގުރޫޕަށް ހޫނު ތަރުހީބެއް އިނގޭތޯ. އާދެ، އަޅުމެންގެ މި ހަފްލާ ހަމަ އިތުރަށް ފުރިހަމަ ވެގެން މިދަނީ ހަމަ ރަހަ ތަފާތު ކޮށްލުމުގަ މަންނަ ބޮޑު ބެރު ގުރޫޕްގެ މި ހަމަ ފަރި ފައި ހަރަކާތްތަކާ އެކީގަ އެހެން. ކިރިޔާ ކިރިޔާ އަޅުގަނޑުވެސް މި ތިބެވެނީ އިނގޭތޯ. މަންނަ ބޮޑު ބެރު ގުރޫޕް ލަވަ ކިޔާލަން ފެށީމަ ހަމަ ހިފަހައްޓާލާ މި ތިބެނީ. ދެން އެހެންނަމަވެސް މިއަދަށް އޮތް ގޮތް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ހަފްލާއަކީ ކުރިންވެސް ފާހަގަކޮށްލި ހަމަ ވަރަށް ޚާއްޞަ ހަފްލާއަކަށް ވެގެން މިދަނީ. އަޅުގަނޑުމެންގެ މި ސްޓޭޖް މަތިން އިނާމްތަކުގެ ހައްގުވެރިންނާ އަޅުގަނޑުމެންނާ ބައްދަލުވެ، އެ ފަރާތްތަކަށް އިނާމް ދޫކޮށްލެވޭތީ އެއީ އަޅުގަނޑުމެންވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން މިދަނީ. އަދި ރަމަޟާން މަހު ކުރިއަށް ގެންދިޔަ، އަދި ޕީއެސްއެމްގެ ޗެނަލްތަކުން ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއަށް މުބާރާތްތަކާ އަޅުގަނޑުމެންގެ އެހުންތެރިން، ބެލުންތެރިން ޝާމިލްކޮށްގެން ކުރިއަށް ގެންދެވުނު މި ބޮޑެތި ޕްރޮގްރާމްތަކަށް އިނާމް ދޫކޮށްލުމުގެ ބައި ކުރިއަށް ގެންދާއިރުގަ މިފަހަރު ޓީވީ މޯލްޑިވްސުން ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެއް ޕްރޮގްރާމެއް އެއީ އިސްލާމީ މާލީ ނިޒާމާ ބެހޭ މައުލޫމާތު ގެނެސްދިން ޕްރޮގްރާމެއް. އާދެ، އަޅުމެން ހަމަ އެމްޑީ ވެސް ހަމަ ފާހަގަ ކުރެއްވިހެން އިނގޭތޯ އަޅުމެންގެ މިފަހަރުގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ބައެއް ޕްރޮގްރާމްތަކަކީ މައުލޫމާތުގެ ހަޒާނާ މުއްސަނދި ކުރުމަށްޓަކާ އަދި އަޅުމެންގެ އާއްމުންނަށް ކޮންމެހެން ވެސް އެނގެން ޖެހޭ މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެން ގެނެސްދިނުމުގެ ނިޔަތުގަ އަޅުމެން ގެނެސްދިން ބައެއް ޕްރޮގްރާމްތައް. އޭގެ ތެރެއިން އެމްއެމްއޭއާ ގުޅިގެން އަޅުމެން ގެނެސްދިން ތަމްވީލް މި ޕްރޮގްރާމަކީ މާލީ ނިޒާމުގެ އެހެންތަ އިސްލާމިކް ފައިނޭންސިންގ ޕްރޮޑަކްޓްތަކާ އަދި މިނޫނަސް މާލީ ނިޒާމުގަ އަނެއް އަމަލު ކުރަން ޖެހޭ ބައެއް ގޮތްތަކާ އަދި މި ގެންގުޅުއްވާނެ ފައިސާ ރައްކާކުރުމަށްޓަކާ ގެންގުޅެވިދާނެ ބައެއް ކަހަލަ ކަންކަމާ މިކަހަލަ ކަންކަމާ ބެހޭ ތަފާތު އެކި އެކި މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ ގެނެސްދެވުނު ޕްރޮގްރާމަކީ. އަޅުމެން ކޮންމެ ދުވަހަކަށް ވެސް ސުވާލެއް ހުޅުވާލާ އެ ސުވާލެއްގެ ގުރު އަޅުމެން ވާނެ ނަގާފަ ކޮންމެ ދުވަހެއްގެ ރަނގަޅު ޖަވާބު ފޮނުވި ފަރާތްތަކުން އަޅުމެން ގުރުއަތުން ހޮވުނު ފަރާތެއް ވާނެ މިވަގުތު ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން ގުރު ނަގިފަ ވާނެ. އެހެން. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއިރުގަ މި ތަމްވީލް މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ހަފްތާއަކު އެއްދުވަހު. އެހެންނަމަވެސް ކޮންމެ ދުވަހަކު ތިބޭފުޅުންނަށް މި މާލީ މުއާމަލާތްތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް ވާނީ ސުވާލެއް ހުށައަޅާފަ. އެ ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅު ކުރައްވާ ފަރާތްތަކަށް ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން 1000 ރުފިޔާގެ ބީއެމްއެލް ކާޑެއް ދޫކޮށްލިން. ދެން އޮތީ އެންމެ ބޮޑު އިނާމު އިނގޭތޯ. އަޅުގަނޑުމެން މި ރޯދަ މަހުގެ ހުރިހާ ދުވަހެއްގަ މި ހުށައެޅި ސުވާލުތަކުން އެންމެ ގިނަ އަދަދެއްގެ ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅު ކުރި ފަރާތަށް އިނާމު ހަވާލުކުރުން. އާދެ، ވަރަށް ބޮޑު އިނާމެއް މިއޮތީ. އެންމެ ބޮޑު އިނާމަކީ އުމްރާ ދަތުރެއް އެހެންނޫންތޯ؟ އާދެ. ދެން ނަސީބުވެރި އެއްބޭފުޅަކަށް އިނގޭތޯ މި އުމްރާ ދަތުރު ލިބިގެން ދާއިރުގަ ދެބޭފުޅުންގެ އުމްރާ ދަތުރެއް އެހެންނޫންތޯ؟ ދެބޭފުޅުންގެ އުމްރާ ދަތުރެއް ވަރަށް އަގުހުރި އިނާމެއް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ވެސް އެދި އެދި ތިބޭނެ ކަހަލަ ހަދިޔާއަކަށް ހަމަ ގައިމުވެސް މި ހަދިޔާ ވާނެ ދެއްތޯ؟ އާދެ، އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އިނގޭ. ތިބޭފުޅުންގެ އެ ބައިވެރިވުމާ އެކީގަ ވަރަށް ގިނަ އެކި އެކި ބައިވެރިންނަށް އިނާމްތަކެއް އެބަ ލިބިވަޑައިގަންނަވައޭ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ކޮންމެ ދުވަހަކު އިނާމްތައް ދޫކޮށްލި ބައިވެރިން އެބަ ތިއްބެވި. އަދި ހަމަ އެއާއެކީގަ މި ބޮޑު އިނާމްތައް ގެންދަވާ ބޭފުޅުން ވެސް މި އިނާމްތައް މި ގެންދަވަނީ ވަރަށް ބުރަ މަސައްކަތަކުން. ވަރަށް ބުރަ މަސައްކަތުން އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މި އިނާމް ލިބިގެންދާ ފަރާތް ވެސް އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ. އަޅުމެންގެ ވަރަށް ގިނަ އެކި އެކި ޕްރޮގްރާމްތަކުގަ ހަމަ މެދުކެނޑުމެއް ނެތި އަހަރަކުން އަހަރެއް ހަމަ ނުހުއްޓި މެސެޖް ކުރަމުންދާ އެއްފަރާތް މި ފަރާތަކީ ނަސީބުވެރި ފަރާތެއް ގޮތުގަ ހޮވިފަ މިއޮތީ. އެހެންވީމަ، މި އިނާމް ހަވާލުކޮށްދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ އިބްރާހިމް ޝައުގީ، މެނޭޖިން ޑިރެކްޓަރ، ފައިނޭންޝަލް ސެކްޓަރ ޑިވެލޮޕްމަންޓް، އަދި އަރިހުގަ ވަޑައިގެންދެއްވުމަށް ޕީއެސްއެމްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އަބްދުﷲ ޔާމީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު. އާދެ، ތަމްވީލް މި ޕްރޮގްރާމަށް ހުށަހަޅާފަނީ އެމްއެމްއޭގެ ފަރާތުން ދެބޭފުޅަކަށް އުމްރާ ދަތުރެއް. މި އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ ހަސަން ފަޔާޒް. ބަދަލުގަ އިނާމާ ހަވާލުވާނީ ޝިއުނާ އާދަމް. އާދެ، ޝިއުނާ. ޝުކުރިއްޔާ ޝައުގީ. ޝުކުރިއްޔާ ޑީއެމްޑީ. އަޅުމެން، އަޅުގަނޑު ހިތުން އަނީ ތިހާ ފަސޭހައިން އަޅުގަނޑު ދޭނެތޯ ބަދަލުގަ ވަޑައިގެން ދެއްވިޔަސް ކޮންމެސް އެއްޗެއް ދަންނަވަންވާނެތޯ. ހަމަ ގައިމުވެސް ފަޔާ ބްލާސްޓަރ ނޫނީ ފަޔާޒް އެހެންނޫންތޯ މީ އަޅުމެން އެންމެ ގިނައިން މެސެޖް ކުރި އެއްފަރާތް. ހަމަ ހާއްސަ މެސެޖެއް އެބައިން އިނގޭތޯ އަޅުމެން ބެލުންތެރިންނަށް ހަމަ އެހެންނޫންތޯ މިކަމުގަ. އަޅުގަނޑު ކަންނޭނގެ އަޅުގަނޑު. އެހެންވެ ބަދަލުގަ ވަޑައިގެންނެވީމަ އޭގެ އުފާވެރިކަން ލިބިގަންނަން ޖެހޭނެ. ވަރަށް އުފާވެއްޖެ. މީ ފަޔާޒަށް ލިބުނީމަ އަސްލު ދެން ބުނާނެ އެއްޗެއް ނޭނގެ. ދެން ފަޔާޒަކީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޓީވީ މޯލްޑިވްސްގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ޚާއްޞަކޮށް މިވަގުތު ޕްރޮގްރާމާ ވަރަށް ގާތް ބޭފުޅެއް. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ އިނާމްތައް ހޯއްދަވާ ބޭފުޅެއް. އަޅުގަނޑުމެން ދަންނަވާ ވާހަކަ އިނގޭތޯ. މަސައްކަތް ކުރެއްވީމަ އެ އިނާމްތައް ލިބޭކަން ސާބިތު ކޮށްދެއްވާ އެއް ބޭފުޅެއް ގޮތުގަ ފަޔާޒް ވޭ. މިފަހަރު މި ލިބިވަޑައިގެންނެވީ އުމްރާ ދަތުރު ދެ ބޭފުޅަކަށް. އެހެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއީތަ ފަޔާޒް ހަމައެކަނި ބުނެލަން ބޭނުންވާ އެއްޗަކީ؟ އަޅުގަނޑު ކައިރި ބުނީ އެކަމް. ހަނދާނެއް ނެތި. ކިތައް އެސްއެމްއެސް ކުރިބާ؟ އޯކޭ، މި 5000 ސަމްތިން އޭ ބުނެފަ އިނީ. 5000 ކޮންމެސް ވަރަކަށް މެސެޖް ކޮށްފަ އެބަވޭ. އިނގޭތޯ؟ މީ ހަމައެކަނި މިއަހަރު އެކަންޏެއް ނޫނޭ އިނގޭތޯ، ކޮންމެ އަހަރެއްގެވެސް. ވިދިވިދިގެން 9 އަހަރު. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ޑެޑިކޭޓެޑް އެހެންނޫންތޯ؟ އަޅުމެންގެ ހަމަ ހުރިހާ ޕްރޮގްރާމްތަކެއްގަ ހަމަ ވަރަށް ގާތުން ބަލާ އަޅުމެންނަށް ވަރަށް އެންގޭޖްމަންޓް ހައި އެއްބޭފުޅެއް ފަޔާޒް. ޝިއު، އެހެންވީމަ މި ފަޔާޒްގެ މެސެޖް ލޯޑް ކޮށްލަން އަޅުގަނޑުމެން ވަގުތުކޮޅެއް ދޭންވީތޯ؟ ހަނދާނެއް ނެތި ފުރި. އެހެންވީމަ ލޯޑެއް ނުވާނެ މިވަގުތު. ދެއްތޯ؟ އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު ހަމަ ހޫނު ތަރުހީބެއް އިނގޭތޯ ފަޔާޒް. އާދެ، ބޮޑެތި އިނާމްތައް ހަމަ އެ ގެންދަނީ އިނގޭތޯ. އެ ހަމަ ހައްގުވެރިން އެބޭފުޅުން މަސައްކަތް ކުރައްވައިގެން އެ އިނާމްތައް އެ ހޯއްދަވަނީ. އަޅުގަނޑުމެން ޓީވީ މޯލްޑިވްސުން ދިވެހިރާއްޖޭގެ އަޑު އަޅުގަނޑުމެންގެ ޕީއެސްއެމްގެ ޗެނަލްތަކުން ތިބޭފުޅުންނަށްޓަކާ ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގަ މިފަދަ ރަނގަޅު އިނާމްތައް ހުށަހަޅާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް ހަމަ ތިބޭފުޅުންގެ ބައިވެރިވުން މިކަމުގެ ތެރޭގަ ވީހާވެސް އިތުރު ކުރުން. އާދެ، ކުރިއަށް ދެން މިއޮތީ މިޒޫ ވަރަށް ގުޅޭ ހަދިޔާ އިނގޭތޯ. މީ އަޅުމެން މިވަގުތު ޕްރޮގްރާމްގެ ތެރޭގަ ބޮޑު ހަދިޔާ ގޮތުގަ އަޅުމެން ހަމަ އެންމެ ބޮޑު ހަދިޔާ ގޮތުގަ އެހެންނޫންތޯ ފާހަގަކުރާ ހަދިޔާއެއް. އެހެން މީ ސައިކަލް. އަޅުގަނޑުގެ ވާތްފަރާތުން ތިބޭފުޅުންނަށް މި ފެންނަ މި ހިތްގައިމު ރީތި އެއާބްލޭޑް 125 ސީރީޒް ޝީޝާގެ ފަރާތުން ހަދިޔާކޮށްފަ މި ސައިކަލުގެ ނަސީބުވެރި ފަރާތަށް ސައިކަލު ހަވާލުކޮށްލުން. އެހެންވީމަ މިބައި ހަމަ ގައިމުވެސް އަޅުގަނޑު ކުރިއަށްދާ މި ނަސީބުވެރި ފަރާތަކީ މިޒޫ، އެހެންނޫންތޯ؟ ތިހެން ބުނާ ނަމަ ހިތަށް އަރައިގެން މިވަގުތުގެ އެންމެ ފަހު ޝޯއަށް އަޅުގަނޑަށް ދައުވަތު ލިބުނު. އަޅުގަނޑު އެދުވަހު ޕްރެޒެންޓް ކުރާކަށް ހަމަޖެހިފައެއް ނެތް. އަޅުގަނޑު ދެން އަޅުގަނޑުގެ ނަން ކިޔަންށޭ އަޅުގަނޑަށް ދައުވަތު އެދިނީ ޕްރޮގްރާމަށް އަރަން. އެކަމަކު ވަރަށް ދެރަ އަޅުގަނޑު ލައްވާ ނަންބަރު ކިޔުއްވީ. އަޅުގަނޑުގެ ނަންބަރެއް ދެން އޮފްކޯސް ނޯންނާނެ އަޅުގަނޑު މެސެޖެއް ނުވެސް ކުރާނެ. އެކަމަކު ވެސް ހިތަށް އެރީ ކޮންމެސް ގޮތަކުން އަޅުގަނޑަށް މީގެ ކޮންމެސް ތަންކޮޅެއް ވިޔަސް ލިބެނީއޭ އެކަހަލަ އިހުސާސެއްގަ އަޅުގަނޑު ހުރީ. ދެން ހަމަ އަޅުގަނޑަށް ވާގޮތަކީ ހަމަ މިވަގުތު ސެޓުގައި ހަމަ ސައިކަލް ފެންނަ ފާޑެއްގަ ތުރުތުރު އަޅަނީ. ސައިކަލްގެ ވާހަކަ ދެއްކީމަވެސް ހަމަ ފާޑެއްގަ ތުރުތުރު އަޅަނީ. ސަބަބަކީ އެއާ ބްލޭޑަކީ އެ އަޅުގަނޑަށް ވަރަށް ރީތި ސައިކަލެއް. ދެން އެހެންވީމަ އަދި މިފަހަރު އަޅުގަނޑުމެންނަށް މި ލިބުނީ 2026 ވަނަ އަހަރުގެ އެންމެ ފަހުގެ ސައިކަލު. ކިތައް އަހަރުގެ އިންތިޒާރެއް؟ މިވަގުތަށް އަރާ ކޮންމެ އަހަރަކުވެސް އިންތިޒާރު ކުރެވޭ ކަމަށް. މިފަހަރު އެއާ ބްލޭޑެއް ވީމަ އިންތިޒާރު އަދި ވަރަށް ބޮޑަށް ކޮންމެއަކަސް މި ލިބިގެންދާ ފަރާތަށް ހަމަ މި ސައިކަލް ދުއްވާލުމުގެ އުއްމީދުގަ އިނގޭތޯ މިޒޫ މިހިރީ. އެކަމު ސީދަލަކަށް ނުދާނެ، ތުރުތުރު ލަމުން ދާނެ. އެ މިޒޫ މުޅިން ވެސް ތުރުތުރު މިއަޅަނީ ސައިކަލު ފެނިފަ އެހެންވީމަ. ނޫން، އަޅުގަނޑު ވެސް ދެންނެވި ވާހަކައެއް. މި ސައިކަލު ކައިރީގަ ހުއްޓޭ މީހަކު ވެސް އާދަޔާ ހިލާފަށް ރީތިވާނެ. ސައިކަލު ކުރީގަ އިންނަ މީހާ ވެސް ދުއްވަން އިންނަ މީހާ ވެސް ވަރަށް ރީތިވާނެ. އެހެންވީމަ އެމީހަކަށް ހަމަ ޚާއްޞަ މީހަކު ގޮވައިގެން ފުރަތަމަ ބުރެއް ޖަހާލުން އެ ހަމަ އަޅުގަނޑު ރިކުއެސްޓް ކުރާ ކަމެއް އިނގޭތޯ ސައިކަލް ލިބިވަޑައިގެންނެވި ފަރާތަކަށް. އެހެންވީމަ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހުގެ 2 ޖެހުމާ ހަމައަށް އަޅުގަނޑު މިވާނީ ތިބޭފުޅުންނަށް ސައިކަލަށް މެސެޖް ކުރަން ފުރުސަތު ހުޅުވާލާފަ ހަރޯދަޔާ އެކީގަ. ދެން މިވަގުތު މި ޕްރޮގްރާމަކީ ހަމަ ވެރައިޓީ ޝޯ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ތަފާތު އެކި އެކި ބައިތައް އޭގެ ހިމަނާލައިގެން ވަރަށް ބައިވަރު ހަދިޔާތަކާ އެކުގަ ވަރަށް ގިނަ ފަރާތްތަކެއް ހެޔޮއެދުންތަކާ އެކީގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮގްރާމެއް. ކޮންމެ ދުވަހެއްގެ ހަމަ މެންދުރު 2:30ން އަޅުގަނޑުމެން ހަމަ ވަގުތުން ތިބޭފުޅުންނާ ހަމަ ބައްދަލު މިކުރީ މިވަގުތު ޕްރޮގްރާމްގެ ތެރޭގަ. ދެން ކޮންމެ ދުވަހަކުވެސް ހަދިޔާތައް ދޫކުރަމުން ގޮސް ދެން 26 މާޗްގަ އަޅުގަނޑުމެން ބޮޑު ހަދިޔާ ގުރު ނަގާފަ ވަނީ. ހަމަ އެންމެ ފަހުގެ 2026ގެ ސައިކަލު، މި ސައިކަލު ހަވާލުކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ނާއިޝް ޝާކިރު، އެސިސްޓެންޓް މެނޭޖަރ، އަދި އަރިހުގަ ވަޑައިގެންދެއްވުމަށް ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު. އަދި ކުރިންވެސް ފާހަގަކޮށްލިހެން މި ނާއިޝް އަޅުގަނޑުމެން ސްޓޫޑިއޯ ވެސް ވަޑައިގެން މައުލޫމާތު ދެއްވި ދެއްތޯ ވަރަށް ތަފްސީލްކޮށް. އެންމެ ފަހުގެ ހަމަ ޝީޝާގެ ފަރާތުން ހުށަހަޅުއްވާފަ އެންމެ ފަހުގެ ސައިކަލްކަން މި އަހަރު ނިކުތް ހަމަ އެންމެ ފަހުގެ އެޑިޝަން. ދެން އެއާ ބްލޭޑްގެ ހަމަ ވަރަށް ރީތި ދެން ކުލަޔާ އެއްޗެއް އަދިވެސް ބެލެނީ. މާ ބޮޑަށޭ ތި ބެލެނީ. ދެން ހިނގާ ހަވާލު ކޮށްލަމާ. ފަހަރުގަ ސައިކަލް ނީނދާނެ އިނގޭތޯ އެހެންނޫންތަ؟ އާދެ، އެހެންވީމަ މި އެއާ ބްލޭޑް ސައިކަލު ހޯއްދެވި ފަރާތަކީ، އެ ނަސީބުވެރި ފަރާތަކީ މޫސާ ޝަވަން އައްބާސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ނާއިޝް، ޝުކުރިއްޔާ އެމްޑީ. ޝަވަން ތި ތަޅުދަނޑި ހިފައިގެން މިފަޅިއަށް. މިހާރު ޝަވަން. މިޒޫ އެންމެ ފުރަތަމަ ހީކުރީ މިޒޫ ކޮންމެސް ވަރަކަށް ލިބޭ މީހަކާ ކޮންމެސް ވަރެއްގެ ހަސަދަވެރިކަމެއް އޮންނާނެ އިނގޭ. އެކަމަ އަސްލު ނެތް އިނގޭ. ވަރަށް އުފާ އެއްޗެއް ލިބުނީމަ. އޯކޭ. އެހެންވީމަ. މިޒޫ ގޮވައިގެން ބުރެއް ޖަހާލެވޭނެ. ނޭނގެ އިނގޭތޯ އެހެން ބުނާކަށް. އެހެން ބުނާކަށް ނޭނގެ ސީދާ. މިކޮޅަށް ކައިރި. އެހެންވީމަ މިހާރު އެހެން ބުނާކަށް ނޭނގެ. މިޒޫ. އޯކޭ، އޯކޭ. މިހާރު ކިތަން އެސްއެމްއެސް ކުރިން، ކިތަން މެސެޖް ކުރިން މި ސައިކަލް ހޯދުމަށްޓަކާ؟ ގާތްގަނޑަކަށް 400، 500 ވަރެއްގެ މެސެޖް ކުރެވިފަ އިންނާނެ. އުއްމީދު ކުރިންތަ؟ 500 ވަރު ކޮށްލައިގެން ތިމަންނަ ނަސީބުގަ ލައްވާލަފާނެ. އަސްލު ހިއެއް ނުކުރަން ލިބޭނެ ކަމަކަށް. ދެން އެ ދުވަހު ބަލަން އިނިންތަ ޕްރޮގްރާމް؟ ނޯ، ބަލާކަށް ނީނަން. މި އަޅުގަނޑު މި ޖޮބްގަ އިނީ. ޖޮބްގަ އިންދާ މި ކުއްޖަކު ގުޅާފަ ބުނީ ސައިކަލް ލިބިއްޖެޔޯ. އޭރު އަދި ނުވެސް ފެނޭ. އެހެންނު. މީ ދެން ވަރަށް އާއްމު ސުވާލަކަށް ވެދާނެ. އިހުސާސްތައް ބަންޑުން ކޮށްލަބަ އެގަޑީގެ އިހުސާސްތައް. ކީކޭ ބުނާނީ މީ؟ އަޅުގަނޑުވެސް ހާސްވެއްޖެ. އަސްލު ބުނާނެ އެއްޗެއް ނޭނގިފަ މިހުރީ އެއްގޮތަކަށް ވެސް. ހަމަ އަސްލުތަ؟ އެހެން ބުނަތަ؟ ހަމަ އަސްލުތަ؟ އެކަހަލަ އެއްޗެއް ބުނެވުންތަ؟ ކީކޭ ބުނީ؟ އަޅެ ބުނެބަ ބުނި ގޮތަށް. މި އަޅުގަނޑު ފުރަތަމަސް މި މަންމަ ކައިރި ބުނީ މި މިވަގުތު ޝޯއިން ލިބިއްޖެ ސައިކަލު. ގަބޫލު ކުރިތަ؟ މަންމަ ގަބޫލެއް ނުކުރި. ދެއްކި. ހަމަ ކޮންމެ އެއްޗެސް ބުނެފާނެތާ މީހަކު. އެކަމަކު މިފަހަރު މިއޮތީ ނަސީބާ އަތުގަ ހިފާފަ. ދެން ހަމަ ވަރަށް ރީތިވާނެ އިނގޭ ސައިކަލް އަރާ މަގުމަތިން މިހެން ދުއްވާލާފަ. މިޒޫ ބުނެފި މިހާރު އެ ވާހަކަ. އެހެންވީމަ ކޮންމެއަކަސް މި ތަޅުދަނޑި ކޮންތާކު އަޅުވަން މިހާރު ނިންމާފަ ތި ތަޅުދަނޑި ހަމަ ގައިމު ސައިކަލު މަޑިދަށަކަށް ދެވޭކަށް ނެތްތާ؟ ގޭތެރޭގަ އަޅުވާލަން ޖެހޭނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ އެހެން ސައިކަލު ބުރު ޖަހާލަން ގެންދަން މިއޮތީ ކޮން ފަރާތެއް؟ ހައްތާވެސް މިޒޫގެ ނަން ބުނޭތޯ އިނގޭ މީ. ނޫ، ޝަވަން ނުގެންދާނެ. ޝަވަން ބުނެފި. ޝަވަން ކާކު ގެންދަނީ؟ ސިއްރެއް. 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 އޯކޭ، ސިއްރެއް. އެކަމަކު މި ސައިކަލް ފެނިއްޖެ އިނގޭނެ އިނގޭ. އޭރު ހަމަ އެ ސިއްރު ބޮޑު ސިއްރަކަށް ވާނެ އިނގޭ. އޯކޭ، ޝަވަން ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ، ވަރަށް ބޮޑަށް ހޫނު ތަރުހީބާ ދޭ ސެފާ ޝަވަން. އާދެ. އާދެ، މި 500 މެސެޖަކީ 1500 ރުފިޔާ އިނގޭތޯ. އެހެންމަ ކޮންމެ ދުވަހަކު ހަމަ މެސެޖަކަށް އެއް މެސެޖަށް ވުރެ ގިނަ މެސެޖް ކޮށްގެންތާ 500 މެސެޖް ކުރެވޭނެ. އަޅުމެން ގެނެސްދިނީ 37 ދުވަސް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާ، ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ކާމިޔާބު ކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވި. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް ތިބޭފުޅުން ދެއްވި ހަމަ ތަރުހީބަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާ މިހާރު ތިބޭފުޅުންނަށް މިއޮތް ފުރުސަތަކީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް، ޕީއެސްއެމް އެއާއަށް އަޅުގަނޑުމެން ތަންކޮޅެއް ބީރައްޓެހި ދުވަސްކޮޅެއް ދިޔަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް ވަރަށް ފަރިތަ އެޕްލިކޭޝަނަކަށް ޕީއެސްއެމް އެއާ ވެގެން ގޮއްސި. ދެން މި ރަމަޟާން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ މި ހުޅުވާލި ތަފާތު އެކި އެކި އިނާމު ހޯދުމުގެ ފުރުސަތުގެ ތެރޭގަ އެންމެ ބޮޑު އިނާމު، މި ފުރުސަތުގެ ތެރެއިން ތިން އިނާމެއް އަޅުގަނޑުމެން ވާނެ ފާހަގަކޮށްފަ. އެންމެ ބޮޑު އިނާމުގެ ތެރެއިން މި އެއް އިނާމު މިހާރު އަޅުގަނޑުމެން މި ދިޔައީ. ދެވަނަ މިއޮތީ މެޕްސް ކޮލެޖްގެ ފަރާތުން އެހެންނޫންތޯ މި ހަދިޔާކޮށްފަ މާސްޓަރސް ޑިގްރީއަށް ކޮންމެ ދާއިރާއަކުން ވެސް މާސްޓަރސް ޑިގްރީ ކުރެވުމުގެ ފުރުސަތު. މި 55,000 ރުފިޔާގެ އަގުހުރި އިނާމެއް އިނގޭތޯ މި އިނާމަކީ. ދެން މި އިނާމު ހަމަ އަޅުމެން ހަވާލުކޮށްލުމުގެ ކުރިއަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ވަނީ ހަމަ މި އިނާމަށް ހަމަ މެސެޖް ކުރައްވާފަ ޕީއެސްއެމްއާ މެދުވެރިކޮށް އަދި ބައެއް ބޭފުޅުން ހަމަ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވެސް ހުރި މެސެޖްތައް ކުރައްވާފަ. އެހެންނަމަވެސް އަޅުމެންގެ މި ގުރުގެ ތެރޭގަ މި ހިމެނެނީ ޕީއެސްއެމްއާގެ ތެރެއިން މެސެޖް ކުރައްވާ ފަރާތެއް. އެހެންވީމަ މިހާ ހިސާބުން އަޅުމެން ހަމަ މި އިނާމު ހަވާލުކޮށްދެއްވުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަދެނީ އަބްދުލް އަލީމް ހަސަން ޑީން އަދި އަރިހުގަ ވަޑައިގެން ދެއްވުމަށް ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި ޕީއެސްއެމްއާގެ ބޮޑު އިނާމް މެޕްސް ކޮލެޖުން ހުށަހަޅާފަ މި ޚާއްޞަ އިނާމް މެޕްސް ކޮލެޖްގެ މާސްޓަރސް ސްކޮލަޝިޕް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ އަލީ ސަމާހް. މެޕްސް ކޮލެޖްގެ ޑީނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. ވަޑައި އިނގޭތޯ. އަޅުމެންގެ މި ބޮޑު ހަދިޔާތަކުގެ ތެރޭ މި އެހާ ސަލާމަތުން ފަސޭހައިން ނުދެވޭ ގޮތަށް މި އޮންނަނީ ހަދާފަ. އަޅުމެން ދެމީހުން ދެފަރާތަކު މި ތިބެނީ އެހެންވީމަ. ކުޑަކޮށް މައިކާ ކައިރިވީމަ އަޑު އަރާނެ. ޗެކް ވަން. އާ، ބަރާބަރު. އެހެންވީމަ މެޕްސް ކޮލެޖްގެ ވަރަށް ޚާއްޞަ ހަމަ އިނާމެއް މި އިނާމަކީ. ލަވް. ކިޔަވަން ތައްޔާރުތަ؟ ތައްޔާރުތަ؟ ތައްޔާރު މީރި ދެން މިހާ ބޮޑު އެއްޗެއް ލިބުނީ ކިޔަވަން ޖެހޭނެ ދޯ ދެން. ކިހާ ދުވަހެއް ހޭދަކުރިންތޯ މި ލިބޭނެކަން އިނގުނު ހިސާބު؟ މި ކޮން ދިމާލަކުންތޯ ކުރިއަށް ދާނެ މާސްޓަރސް ކިޔަވާނެ؟ އަދި ތިއެއް ނޭނގެ. އަދި ސްޓޭން ބަލާލަން ދޯ ބޮޑަށް. އަދި އެއްވެސް ނޭނގެ. ކިޔަވާނެކަން އެނގޭ އެއީ ޔަގީންކަމެއް ދޯ؟ އާ، ކިޔަވާނެ، ކިޔަވާނެ. މިފަހަރު ކިޔަވާނެ. އެހެން ވެއްޖެ އަދި ވަރަށް ރަނގަޅު. ސަމާ ކިޔަވަން އަޅުގަނޑުމެން ވަރަށް އުފާވާނެ. އިނގޭތޯ؟ ސަމާ ކޮ ކިތައް މެސެޖް ކުރިން މިއަށް؟ އެސްއެމްއެސް ގާތްގަނޑަކަށް 2000 ވަރު އުޅޭނެ. ހުރިހާ އެއްޗަކަށް ކުރީމެ. ހުރިހާ ހަދިޔާތަކަށް ކޮށްގެން މި އެހެން އެންމެ ރަނގަޅު އެއްޗެއް ލައްވާ. އޭރުގަ އޭރަށްވުރެ މިހާރު މާ ބޮޑަށް ވެސް ކިޔެވުމާ މާ ބޮޑަށް ގާތްކޮށް ތިޔަ. ސަމާ، މެސެޖެއް ތި ލިބުނީ އިނގޭ ހުރިހާ އެއްޗަކަށް ކޮށްގެން މާސްޓަރސް ޑިގްރީ ސްކޮލަޝިޕް އެ ބުނީ ކިޔަވާށޭ. އެހެންވީމަ ހުރިހާ އެއްޗަކަށް ކޮށްގެން ވެސް ތި ލިބުނީމަ ދެން ނުހުންނާތި. ދެން ހަމަ އާ ހިތްވަރަކާ އެކީގަ ސަމާހު ދެން މާސްޓަރސް. އޯކޭ. ހަދާފަ. ދެން އަންނަ ފަހަރު ހަދާގެން އަންނަ. ދެން ބައްދަލުވާއިރަށް ހަދާގެން އަންނާނެ. އޯކޭ. އެހެންވީމަ މަރުޙަބާ އިނގޭތޯ. އޯކޭ. އަދި އެއްފަހަރާ ހޫނު ތަރުހީބެއް އިނގޭތޯ. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ މިފަދަ އަގުބޮޑު ހަދިޔާއެއް މެޕްސް ކޮލެޖްގެ ފަރާތުން އަޅުމެންގެ މި ރަމްޟާން މަހުގެ ހަމަ މި އަޅުމެން މިވަގުތު ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ބޮޑު އިނާމު ގޮތުގަ މި ހުށަހެޅިގެން މިދިޔަ ކަމަށްޓަކާ އަޅުމެން މެޕްސް ކޮލެޖަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ހަމަ މެޕްސް ކޮލެޖްގެ ޑީން އަޅުމެން އަޑާއެކު ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ޕްރޮގްރާމްތަކުގެ ވާހަކަ ދައްކާލާއިރުގަ ނަސީބުވެރިންގެ މޫނުތަކުން އެ ފެންނަ ހިތްހަމަޖެހުން ތިބޭފުޅުންނަށް ވެސް ހަމަ އިހުސާސް ކުރެއްވޭނެ ވަރަށް ބޮޑަށް. ދެއްތޯ؟ އެ ދެން ސަބަބެއް ވެސް އެބަ އޭގެ ހަމަ ވަރަށް ބައިވަރު ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުގެ ނަތީޖާ މި ފެންނަނީ. އެހެން އެބޭފުޅުން ކުރެއްވި މަސައްކަތް ސަމާ ވެސް ފާހަގަކުރެއްވިހެން ހުރިހާ ޕްރޮގްރާމަކަށް މެސެޖް ކޮށްގެން މި ލައްވާލީ މާސްޓަރސް. އެހެންނު؟ މާސްޓަރސް. އެއީ ވަރަށް ރަނގަޅު މެސެޖެކޭ އަސްލު. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބެލުންތެރިން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް މެސެޖް ކުރައްވާ، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާ. މީގަ ގުރަތުން ހޮވޭ ފަހަރާ ނުހޮވޭ ފަހަރާ ދަނީ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެންނަށް މި ސާބިތުވާ އެއްކަމަކީ ގިނަ އަދަދެއްގެ މެސެޖް ކުރައްވައިގެން ނޫނިޔާމު ވަރަށް ގަވާއިދުން މެސެޖް ކުރައްވައިގެން އެ ޑެޑިކޭޝަންއާ އެކީގަ ތިއްބަވާ ފަރާތްތައް ކޮންމެސް ގޮތަކުން އެބަ ލައްވާލޭ. އާދެ، އަޅުމެން މިހާރު ދެން ކުރިއަށް މިއޮތީ ދެން އަޅުމެންގެ ވާހަކަކޮޅުގައި ވަރަށް ބޮޑަށް ފާހަގަކުރެވި ސޯލާ ސިސްޓަމް. އިނގޭތޯ. މި ސޯލާ ސިސްޓަމްގެ ނަސީބުވެރި ފަރާތް ދެން މި 100,000 ރުފިޔާގެ އަގުހުރި ސޯލާ ސިސްޓަމެއް މި ސިސްޓަމަކީ އިނގޭތޯ. މި ސިސްޓަމްގެ ތެރޭގަ ސޯލާ ޕެނަލް އަދި މީގެ އިންސްޓޮލޭޝަންއާ މި ހުރިހާ ކަންކަމެއް ހަމަ ހިމެނޭހެން މި ފުލް ސިސްޓަމް މިއޮތީ އިނގޭތޯ. ދެން އަޅުމެން މި ބޮޑު ހަދިޔާ ހަމަ ހުޅުވާލި ހިސާބުން ފެށިގެން ވަރަށް ގިނަ އަދަދެއްގެ މެސެޖް އަޅުމެންނަށް ހަމަ ލިބެމުން ދިޔަ ސޯލާ ސިސްޓަމަށް. މި ސޯލާ ސިސްޓަމް ހަދިޔާ ކުރައްވާފަނީ އެއޮން އެނަރޖީގެ ފަރާތުން. ދެން އަޅުމެން އެއޮން އެނަރޖީއަށް ހާއްސަ ކޮށްގެން އަޅުމެންގެ ހަމަ އެއް ޕްރޮގްރާމް ކަމަށްވާ ޓެލެބާޒާރުގަ އެއޮން އެނަރޖީގެ ވަރަށް ގިނަ ޕްރޮޑަކްޓްތައް އަޅުމެން ވާނީ ގެނެސްދީފަ. ހަމަ އެއާމެސް ތިބޭފުޅުންނަށް ހަމަ އަޅުމެންގެ ހުރިހާ ޕްރޮގްރާމްތަކެއް ވެސް މިހާރު ހަމަ ބަލާލުމުގެ ފުރުސަތު އަޅުމެންގެ ސޯޝަލް މީޑިއާގެ ޕޭޖްތަކުން ތިބޭފުޅުންނަށް ހުންނާނެ. އެއޮން އެނަރޖީގެ ހުރިހާ ޕްރޮޑަކްޓްތަކެއްގެ މައުލޫމާތު ހަމަ ބަލާލުމަށްޓަކާ ތިބޭފުޅުންނަށް ހަމަ މި ހުރިހާ ޕްރޮގްރާމްތަކުން ވެސް ހަމަ ހުރިހާ މައުލޫމާތު ލިބިގެން ދާނެ. ދެން އެމްޑީގެ ވާހަކަފުޅުގައި ހަމަ ވަރަށް ބޮޑަށް އިޝްތިހާރެއް ނޫންކަން ފާހަގަ ކުރައްވާ ހަމަ އެއޮންގެ ޕީވީ ސިސްޓަމްގެ ވާހަކަ ފާހަގަ ކުރެއްވި ދެއްތޯ. ދެން ހަމަ ހަގީގަތުގައި މި ވަގުތަށް މި ހާލަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޭނުންތެރި ހަމަ ވަރަށް މުނާސަބް އެހެންތޯ ހަދިޔާ. ދެން އަޅުމެން މި ހަދިޔާ ހަވާލުކޮށްލުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަން ދަންނަވާލަނީ އައިޝަތު ލަބީނާ، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އެއޮން އެނަރޖީގެ ފަރާތުން އަދި އަރިހުގަ ވަޑައިން ދެއްވުމަށް ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބް އަރިހުން. އާދެ، ޕީއެސްއެމް އެއާގެ ހަމަ ބޮޑު އިނާމްތަކުގެ ތެރެއިން ހިމެނޭ އެއް އިނާމް. މި އިނާމަކީ ވެސް އެއޮން އެނަރޖީގެ ޕީވީއެސް ސިސްޓަމް. މި އިނާމް ލިބިވަޑައިގަންނަވާ ފަރާތަކީ ފަތުހުއްލޯ އަލީ. ފަތުހުއްލޯ އަލީއަށް ވަޑައިނުގެންނެވޭތީ، މި އިނާމާ ހަވާލުވެވަޑައިގަންނަވަމުން މި ވަޑައިގެންދެއްވަނީ އަޙްމަދު އަލީ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ ލޯބި. އާދެ، ކޮންމެ ކަމަކަށް ވެސް ނިމުން ވެސް އަންނާނެތާ އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އިނާމްތަކާއިގެން އަޅުގަނޑުމެން މި ފެށީ. އެހެންނަމަވެސް މިހާރު މިއޮތީ އެންމެ ފަހު އިނާމާ ހަމައަށް އާދެވިފަ. ވަރަށް ދެރަވެއްޖެ އެންމެ ފަހު އިނާމާ ހަމައަށް އާދެވިގެން. ދެން އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިޔަ ވަރަކުން ދަށާޑު މިކަން ކުރެވޭނެ. އަޅުގަނޑުމެން މިހާރު ވާގޮތަކީ، މި ހަފްލާގެ ތެރޭ ނޫނަސް ބައެއް އިނާމްތައް އޭގެ ހައްގުވެރިންނަށް ރައްދުކޮށްދީފިން. ބޮޑެތި އިނާމްތައް އަޅުގަނޑުމެންގެ މި ހަފްލާގެ ތެރޭ މި ހަވާލުކޮށްލަމުން އަންނަނީ. ދިވެހިރާއްޖޭގެ އަޑާ ޓީވީ މޯލްޑިވްސުން އަޅުގަނޑުމެން ވާނީ ރަމްޟާން މަހަށް ޚާއްޞަކޮށް ތިބޭފުޅުންނަށްޓަކާ ގިނަ ޕްރޮގްރާމްތަކެއް ގެނެސްދީފަ، މުބާރާތްތަކެއް ކުރިއަށް ގެންގޮއްސަ، ތިބޭފުޅުންގެ މުނިފޫހިފިލުވާދިނުމާ އެކީގަ، ތިބޭފުޅުންގެ ބައިވެރިވުން، ތިބޭފުޅުންގެ މައުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިކޮށްދިނުމުގެ މަޤްޞަދުގަ ގިނަ ޕްރޮގްރާމްތަކެއް ވާނީ ގެނެސްދީފަ. އާދެ، ހަމަ މިއާއެކު އަޅުމެން އިއްޔެގަ ވާނީ އަޅުމެން މި ބޭއްވުނު ގުރުއާން މުބާރާތް އަދި މަދަހަ މުބާރާތުގެ ނަތީޖާ ފާޅުކޮށް ހަމަ ވަނަވަނައަށް ދިޔަ ފަރާތްތަކަށް މި އިނާމާ ތަށި އެހެންނޫންތޯ ހަވާލު ކުރެވިފަ މިވަނީ. އާދެ، މީ އަޅުމެންގެ ރަމްޟާން މަހުގަ މި ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ ހުރިހާ ޕްރޮގްރާމްތަކެއް ޓީވީ މޯލްޑިވްސް އަދި ދިވެހިރާއްޖޭގެ އަޑު އެހެންނޫންތޯ ގެނެސްދެވުނު ހުރިހާ ޕްރޮގްރާމްތަކެއް، ހުރިހާ އިނާމްތަކެއް އަޅުމެން މިހާރު މިހިރީ އަތުރާލާފަ އެންމެ ފަހު އިނާމާ ހަމައަށް އާދެވިފަ. އާދެ. އެންމެ ފަހު ހަމަ އިނާމެއްގެ ގޮތުގަ މިއޮތީ ހަމަ ވަރަށް ޚާއްޞަ ބައެކޭ ދަންނަވާލަން ޖެހޭނެ. ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ ދީނީ ސުވާލު މުބާރާތް. މި އަނެއްކާވެސް ހަމަ ދެންނެވޭނީ އަޅުގަނޑުމެންގެ ދެން އަޑު ދެއްތޯ؟ އަޑަކީ އަޅުގަނޑުމެންގެ ހިތާ ވަރަށް ބޮޑަށް ކުޅެލާ އެއްޗެއް ގޮތުގަ މިވަނީ. މަންޒަރު ފެންނަ ފެނުމަށްވުރެ ބޮޑަށް އެ އަޑެއް ޖެހުނީމަ ޚާއްޞަ ހަނދާންތަކެއް އާވާ ފަހަރު މި އަންނަނީ. ދެން ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ޒަމާންވީ މިކަހަލަ ޕްރޮގްރާމްތަކަކީ އަޅުގަނޑުމެންނަށް އެ އަޑެއް އިވުނީމަ ރަމްޟާން މަހުގެ ހަނދާންތައް، އަޅުގަނޑުމެންގެ ކުޑައިރުގެ ހަނދާންތައް ނޫނިޔާމުން މި ޚާއްޞަ ހަނދާންތަކެއް އާވާ ކަހަލަ ޕްރޮގްރާމްތަކަކަށް ވެގެން މިދަނީ. އެހެންވެ އެ އަޑު އަހާލަމާ ހިނގާ ދެއްތޯ؟ 45 ވަރަކަށް އަހަރު ވެދާނެ އިނގޭތޯ މި ޕްރޮގްރާމް. އެހެންވެ މިހާ ހިސާބުން އަޅުމެން މި އަޑު އަހާލަނީ އެ އަޑުކޮޅު. ކޮބާ، ހަނދާން އާވެއްޖެ އެހެންނޫންތޯ؟ ހަނދާން އާވާނެ. އަޅުގަނޑުމެން ކުޑައިރު އިނގޭތޯ ދެން ހުވަދޫ ބަހުގަ ދެން އޭރުގަ މަންމަމެން ރަށުގަ އަޅުގަނޑުމެން އޭރު ކިޔަނީ މިރާގު އަންނައިރަށް ކޮޑާއައްޕަން. އެ ކޮޑުވާއައްޕަން. އައްޕަޔަކީ ބައްޕަ. އެހެންވީމަ އަހަރުމެން ކިޔަނީ ކޮޑާއައްޕަން. އެ ކޮޑުވާއައްޕަން. ތަފާތު އެހެން މީ އަސްލު ތަފާތު. ހަމަގައިމުވެސް ހަނދާނަކުން ނުފިލާނެތާ އެހެންވީމަ ދެއްތޯ؟ އާދެ، އެހެންވީމަ ދީނީ ސުވާލު އަޅުގަނޑު ހަމަ މިހާ އިރާކޮޅު އިވުނީމަ އަޅުގަނޑުގެ ބޮލަށް އަންނަނީ ކޮޑާއައްޕަން އެ ކޮޑުވާއައްޕަން. އިނގޭތޯ؟ އެހެންވީމަ މީވެސް ހަމަ އެކަހަލަ ގޮތްގޮތަށް ޚާއްޞަ ހަނދާނަކާ ގުޅިފަ ވާ ކަހަލަ ރާގަކަށް ވާނީ ޔަގީނުންވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދީނީ ސުވާލު މުބާރާތަކީ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެ ޕްރޮގްރާމެއްގެ ޒަރީއާ ފޯރުކޮށްދޭ ޕްރޮގްރާމަކަށް ވާނެކަން ޔަގީން. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑުމެންގެ އެހުންތެރިން ވަރަށް ގާތް ޕްރޮގްރާމެއް ގޮތުގަ ބައްލަވާ ޕްރޮގްރާމް، މި އަޑުއައްސަވާ ޕްރޮގްރާމެއް ގޮތުގަ ފާހަގަކުރޭ. ސަބަބަކީ ކުޑަކުޑަ އޮޅުމެއް ދިޔަކަމުގަ ވިޔަސް ވަގުތުން ފޯން ކޯލްތައް އާދޭ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެން އެ ރަމްޒުކޮށްދެނީ އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްދޭ އެއްކަމަކީ އަޅުގަނޑުމެންގެ އެހުންތެރިން ހާދަ ލޯޔަލްއޭ، ހާދަ އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން އަޑުއަހާކަން. އެހެންތޯ؟ ދެން މި ހަމަ މި މުބާރާތު ސަމަ ވަނީ ކޮންމެ ދުވަހަކަށް ސުވާލެއް ދޫކޮށްފަ. 30 ސުވާލު. އެހެންވީމަ ކޮންމެ ދުވަހަކު އެއް ސުވާލު. އެހެމަ ދުވަހަކު އެއް ސުވާލު ގެނެސްދެވި އޮތީ 30 ސުވާލަށް ހަމަ. މިހާރުގެ ސުވާލުތައް މި ދިވެހިރާއްޖޭގެ އަޑުން އޮންއެއާ ކުރުމުގެ އިތުރުން މީސް މީޑިއާގަސް ވަނީ ގެނެސްދީފަ. އާދެ. އެހެންވީމަ، ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް މި ދީނީ ސުވާލު މުބާރާތަށް ޖަވާބު ފޮނުވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ވާނީ ހުޅުވާލާފަ. އާދެ، މިއަހަރު ވެސް ހަމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ސުވާލެއް ހުށައެޅިން. މި ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅު ކުރެއްވި ފަރާތަށް މިއޮތީ އިނާމް ހަވާލުކުރުން. އާދެ. އެއްވަނައަށް ދިޔަ ފަރާތަށް އިނާމް ހަވާލުކޮށްދެއްވުން މި ދަންނަވާލަނީ ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަކީބްގެ އަރިހުން. އެމްޑީ. އާދެ، މިއަހަރުގެ މިވަނީ ވަރަށް ހާއްސަ އިނާމެއް އިނގޭތޯ. މި މުބާރާތުގެ ހާއްސަ އިނާމެއް ގޮތުގަ މިއޮތީ އުމްރާ ދަތުރެއް. އެހެންވީމަ އެއްވަނައަށް ދިޔަ ފަރާތަށް މިހާރު މި އިނާމް ހަވާލުކޮށްލުމަށްޓަކާ އަޅުގަނޑު މިހާ ހިސާބުން މި ދަންނަވާލަނީ އިނާމް ލިބޭ ފަރާތް. އާދެ. އިނާމް، އާދެ، މި ކުއިޒްގަ ބައިވެރިވެވަޑައިގަންނަވައިގެން ވަރަށް ގިނަ ސުވާލުތަކުގެ ޖަވާބު ރަނގަޅު ކުރައްވައިގެން އިނާމް މި ހާސިލް ކުރައްވާ ފަރާތަކީ ސީން މަރަދޫ ފިތުރޯނުގޭ އާމިނަތު އިނާ އަޙްމަދު ރަޝީދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، އެމްޑީ. އިނާ. މިޒޫ ހާދަ ދުރުގަ ތި މަޑުކޮށްލީ. އިނާ ވެސް މައިކާ ދުރުގަ ހުރީމަ މިޒޫ ދެން އިނާޔާ ދުރަށް ޖެހި. އިނާ ކޮބާ ކިހިނެއް ހާލު؟ ހާލު ރަނގަޅު، ހާލު ރަނގަޅު. ދިވެހިރާއްޖޭގެ އަޑުން މި ދީނީ ސުވާލު މުބާރާތް ކުރިއަށް ގެންދާތާ ވަރަށް ގިނަ އަހަރުތަކެއް މިހާރު ފާއިތުވެގެން މިދިޔައީ. މިއަހަރުވެސް މި ކުރިއަށް ގެންދިޔައީ. ކިހިނެއް ވަނީ ސުވާލުތައް އަޑު އަހާލާފަ ހަމަ ޓަސްލާފަ ޖަވާބު އިނގޭތަ؟ ވަރަށް ފަސޭހަ. ވަރަށް މަދު ފަހަރެއްގަ. ވަރަށް މަދު ފަހަރެއްގަ. ދެން ކިހިނެއް މި ރަނގަޅު ޖަވާބު މިހާ ފަސޭހައިން ހޯދާފަ ފޮނުވާފަ މި ހުންނަނީ؟ ބޮޑަށް ހަމަ އިންޓަނެޓްގެ އެހީގަ. ގާތްގަނޑަކަށް ކިތައް އެސްއެމްއެސް ކުރި؟ ދުވާލަކު ހަމަ އެންމެ އެސްއެމްއެސް. ދުވާލަކު އެންމެ އެސްއެމްއެސްއަކުން ނަސީބު މި ލައްވާލީ. ހާދަ ތަފާތެއް ހިނގުން. ރަނގަޅު ޖަވާބެއް ފޮނުވަން ޖެހެނީ ޝާޑޭ. އެހެން ރަނގަޅު ޖަވާބު ފޮނުވައިގެން އޭގެ މާނައަކީ އެންމެ އެސްއެމްއެސްއަކުން ވެސް މިކަން ވެދާނެ. ވެދާނެ. އެހެންވީމަ ރަނގަޅު ޖަވާބު މި ހޯދަން މަސައްކަތްތަކެއް އެބަ ކުރޭ. އެހެންވީމަ ކޮންމެ ދުވަހަކު ވެސް ސުވާލު އަޑުއަހަން މަޑުކުރަނީ. ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ސުވާލުތައް ކިޔާލަނީ. އެހެންވީމަ އެއާގަ މި ސުވާލުތައް ހުރީމަވެސް ލިބޭ ވަރަށް ބޮޑު ފަސޭހަކަށް ވެގެން މިދަނީ. އެހެންވީމަ މިޒޫ ގަބޫލުކުރާ ހިތްވަނީ މިހާރު ވަރަށް ގިނަ ސުވާލުތަކުގެ ޖަވާބުތައް ރަނގަޅުކޮށްގެން ޖަވާބުތައް ފޮނުވާފަ ހުރީމަ ވަރަށް ގިނަ މައުލޫމާތު މިހާރު އިނގޭނެ. ވަރަށް ވަރަށް އާ ސުވާލުތައް ހުރި. ވަރަށް ކަދޯ ވަރަށް އަންޔޫޝުއަލް އިންފޮމޭޝަންތައް ލިބިގެން ދިޔަ. އިނާ ދެން އެހެން އެއްވެސް ޕްރޮގްރާމެއްގަ ބައިވެރިވިންތޯ މި ޕްރޮގްރާމް؟ ނޫން، ނޫން، ހަމައެކަނި މި މުބާރާތުގަ ބައިވެރިވީ. ހާދަ ރަނގަޅު. ވަރަށް ނަސީބުވެރި ފަރާތަކަށް. ވަރަށް ހީވެސް ނުކުރާ ކަހަލަ ކަމެއް. ހީވެސް ނުކުރާ ކަހަލަ ކަމެއް މި ވީ. އެހެންވީމަ އަންނަ އަހަރުވެސް ވާނެ. ބައިވެރިވާނެ. އިންޝާﷲ. އިނގޭ. މަރުޙަބާ އިނގޭތޯ އިނާ. އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު ތަރުހީބެއް އިނގޭތޯ. ވަރަށް ދިގު ދަތުރެއްގެ ނިމުން އިނގޭތޯ އަސްލު ހަގީގަތުގަ މިހާ ހިސާބަށް މި އާދެވުނު އަޅުމެންނަށް. އަޅުމެންނާއެކުގަ މި މަސައްކަތުގަ ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން އެބަވޭ އިނގޭތޯ. އަޅުމެން އަދި މިހެން ޓީވީ ޕްރޮގްރާމްތައް ތިބޭފުޅުންނަށް ހުށަހަޅާދެމުން ނުވަތަ ރޭޑިއޯ ޕްރޮގްރާމްތައް ހުށަހަޅާދެމުން ދިޔަކަމުގަ ވިޔަސް މި ހުރިހާ ކަމެއް އަޅުމެންނާ ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމުގެ ފުރަގަހުގަ ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަ ތިބި. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ބައްޓަން ކުރުމުގަ އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންނަށް ފަހި ވާނެ ކަހަލަ ގޮތަކަށް ކަންކަން ރޭވޭތޯ އަޅުގަނޑުވެސް މަސައްކަތް ކުރަން. އެމްޑީގެ ވާހަކަފުޅުގަވެސް އެކަން ފާހަގަ ކުރެއްވި. އެހެންމަ ކުރިއަށް އޮތް ތަނުގަވެސް އިރާދަކުރެއްވިޔާ ޕީއެސްއެމުން ގެނެސްދޭ ކޮންމެ ޕްރޮގްރާމަކީ ވެސް އަޅުގަނޑުމެންގެ އެހުންތެރިން ބެލުންތެރިން އޭގަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ޝާމިލްވާ. އަދި ހަމަ އެހެން އެންމެ އަޅުގަނޑުމެންނަށް އެންމެ ގާތުން އެހީތެރިވެދެއްވާ ސްޕޮންސަރުންނަށް ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރެވޭނެ ކަހަލަ ޕްރޮގްރާމްތަކެއް ހެދޭތޯ އަޅުގަނޑުމެންގެ ޓީމުން މަސައްކަތް ކުރާނެ. އަދި މިހާރުގެ ރަމަޟާން މަހުގެ 900 ވުރެ ގިނަ ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ އަދި އިވުންތެރިންނާ އަޑުއެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދީފަ ވާއިރުގަ، ހަމަ އަޅުމެން ވަކި ވަކިން ކޮންމެ ބޭފުޅެއްގެ ނަން ފާހަގަކޮށް ނުލެވުނު ކަމުގަ ވިޔަސް ވެސް އަޅުމެންގެ ޕްރޮޑަކްޝަން ޓީމް އަޅުމެންނާ އެކުގަ މަސައްކަތްކުރި ހުރިހާ ކްރޫ މެމްބަރސް އަޅުމެންނަށް މި ޕްރޮގްރާމްތަކުގެ އެކި ގޮތްގޮތުން އިރުޝާދު ދެއްވަމުން ދިޔަ ފަރާތްތަކަށް ހަމަ ވަރަށް ހިތުގެ އަޑިން އިހުލާސްތެރި ޝުކުރެއް ދަންނަވަން. އަޅުމެން މިހާ ހިސާބުން މިއޮތީ އަޅުމެންގެ މި އުފާވެރި ހަފްލާގެ ނިމުމެއް އައިސް. ނިންމާލުމުގެ ކުރިން ވެސް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ އެހުންތެރިން، އަޅުގަނޑުމެންގެ ބެލުންތެރިން، އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން، އަޅުގަނޑުމެންނަށް ތި ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެދެނީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ސްޕޮންސަރުން، އަޅުގަނޑުމެންގެ އެހުންތެރިން، ބެލުންތެރިން އަޅުގަނޑުމެންނާ އެކީގަ ތިޔަ ގޮތުގަ ތިއްބެވުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުން ވެސް ގަޔާ ވާނެ، ޝައުގުވެރިވާނެ ކަހަލަ ޕްރޮގްރާމްތަކެއް މުސްތަޤްބަލުވެސް ގެނެސްދޭނެ ކަމުގެ ޔަގީންކަން ދެން. އެހެންމަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެންނެވީތީ އަދި ހަމަ އެއާއެކީގަ މި އިނާމްތައް ލިބިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުން، އަޅުގަނޑުމެންގެ މި ހަފްލާ އިތުރަށް ފަޅުފިލުވައިދިނުމުގަ މަންނަ ބޮޑުބެރު ގްރޫޕުން މި ކުޅެދިން ލަވަތަކަށް ވެސް މަންނަ ބޮޑުބެރު ގްރޫޕަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަމުން، މިހާ ހިސާބުން މިރޭގެ މި ޚާއްޞަ ހަފްލާ ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.